بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. މާތްވެގެންވާ ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުމެންނަށް މި މިސްކިތުގަ މި ބާއްވަމުން ގެންދާ ދަރުސްގެ ތެރޭގަ ވާހަކަ ދެކެވިފަ ވާނީ އިސްލާމްކަމުގެ ޝަރުޠުގެ މައްޗަށް. އެ ޝަރުޠުގެ މައްޗަށް އަޅުމެން ބަލާލުމުގެ ތެރޭގަ އަޅުމެން ބަލާލާފަ ވާނީ އިސްލާމްކަން ނެތިގެންދާ ފަދަ ޢަމަލުތައް ކުރާ މީހުންނާ ބެހޭ ގޮތުން. އެގޮތުން އަޅުމެން ބަލާފަ ވާނެ ޚަވާރިޖުންނާ ބެހޭ ގޮތުން. އާދެ، ޚަވާރިޖުންގެ ވަރަށް ގިނަ ފިރުޤާތައް ވާއިރުގަވެސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބަލާފަ ވާނީ އޭގެ ތެރެއިން އެންމެ ނުރައްކާތެރި ފިރުޤާ ކަމުގަވާ ޖަމާޢަތުލް ހަޖްރު ވައްތަކްފީރު މި ފިރުޤާއަށް. އެއީ ޚަވާރިޖުންގެ މިޒަމާނުގަ މިހާރު ދުނިޔޭގަ އެންމެ ބޮޑަށް ޙަރަކާތްތެރިވާ އެއް ފިރުޤާ ކަމަށްވާތީ އެ ފިރުޤާއަށް އެހާ ބޮޑަށް ބަލާލާފަ ވަނީ. އެހެން ނޫން ފިރުޤާތައް ވަރަށް މަދު. އިބާޟީން ވެސް މިހާރު ހަމައެކަނި ޢުމާނުގަ އުޅެމުން ގެންދަނީ. އެހެން ނަމަވެސް، އިބާޟީންގެ ނުރައްކާވެސް އަޅުގަނޑުމެންނަކަށް ފޯރާފައެއް ނުވޭ. ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފޯރާފަ ވަނީ މިބުނާ ޖަމާޢަތުލް ހަޖްރު ވައްތަކްފީރުގެ ނުރައްކާތެރިކަން. އެހެންވެގެން އެ ފިރުޤާއާ ބެހޭ ގޮތުން އެހާ ބޮޑަށް ވާހަކަ ދެކެވިފަ ވަނީ. ކޮންމެއަކަސް، ޚަވާރިޖުންގެ ޢާއްމު އުޞޫލުތައް މިބައި މީހުން ވެސް ޖަމާޢަތުލް ހަޖްރު ވައްތަކްފީރު ވެސް ގެންގުޅެމުން ގެންދާނެ. އެބައި މީހުންގެ ޢާއްމު ސިފަތަކުގެ ތެރޭގަ އެބައި މީހުން ޅަކަމާ، ޢިލްމީ ގޮތުން ކުފޫ ހަމަ ނުވުމާ، އަދި ކަންކަމުގަ އަވަސްވެގަތުމާ، ޙުކުމް ޖެހުމާ، އަދި ހަމަ އެގޮތަށް ހިތްތަކަށް ޙުކުމް ކަނޑައެޅުމާ، މީސްތަކުން ވަރަށް އަވަހަށް ކާފަރު ކޮށްގަތުމާ، އަދި އެމީހުން ނޫން ބަޔަކީ އެއީ އެއްވެސް ތަންދޮރެއް ނުދަންނަ ބައެއްކަމުގަ ދުށުމާ، އަދި ޢިލްމުވެރިން ކާފަރުކޮށް، ޢިލްމުވެރިންގެ ޙުރުމަތް ކަނޑާ، ޢިލްމުވެރިންނަށް ހިތުހުރި ގޮތެއް ހަދަމުން ގެންދިއުން ހިމެނޭ. ކޮންމެއަކަސް މީ ޙަޤީޤަތުގަ ބުނާކަމުގަ ވެއްޖެޔާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ވަރަށް ބޮޑަށް ތަޙްޛީރު ދެއްވާފަވާ ފިރުޤާއެއް. އެއީ އެ ފިރުޤާގެ ނުބައިކަން އެހާ ބޮޑުވެގެން ވާތީ. ހަމަ އެގޮތަށް މިބައި މީހުންގެ ތެރެއަށްވެސް މި ނުބައި ފިކުރާތައް ވަދެގެން ދިޔައީ ހަމަ ޙަދީޘްފުޅުގަ ވާ ފަދައިން ތަންދޮރު ނުދަންނަ ބަޔަކު އެބައި މީހުން އިސްކޮށްގެން އެއީ ޢިލްމުވެރިން ކަމުގަ ހަދާފަ ވާތީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، إن من أشراط الساعة أن يلتمس العلم من الأصاغر. إن من أشراط الساعة، ފަހުޒަމާނުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެކޭ، ކުޑަކުޑަ ކުދިން ކައިރިން ޢިލްމު ހޯދުން. މާނަޔަކީ އެކަމަށް އެކަށީގެން ނުވާ މީހުންގެ ކައިރިން ޢިލްމު ހޯދުމަކީ އެއީ ފަހުގެ ޢަލާމާތެކޭ. އެހެންވެގެން، ޙަޤީޤަތުގަ ބުނާކަމުގަ ވެއްޖިއްޔާ، މިބުނާ ބައިގަނޑު ޖަމާޢަތުލް ހަޖްރު ވައްތަކްފީރުގަ އެއްވެސް ގޮތަކަށް ޝަރީޢަތުގަ ޚާއްޞަވެފަވާ މީހަކު ނުހުންނާނެ. އެންމެ ކުޑަމިނުން ޑިގްރީއެއް ޙާޞިލް ކޮށްފަވާ މީހަކުވެސް ޖަމާޢަތުލް ހަޖްރު ވައްތަކްފީރުގެ ތެރޭގަ ނުހުންނާނެ. ޝަރީޢަތުގަ ޑިގްރީއެއް ޙާޞިލް ކޮށްފަވާ މީހާޔަކީ ޙަޤީޤަތުގަ ބުނާކަމުގަ ވެއްޖިއްޔާ ކޮންމެވެސް ވަރަކަށް ދީނުގެ ޢިލްމު ލިބިފަވާ މީހެއް. އެހެންނަމަވެސް، ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު އުފެދިއްޖެ ޙާލަތެއްގަ ރުޖޫޢަވާން ޖެހޭނީ އެންމެ މޮޅު، އެންމެ ތަޤްވާވެރި މީހާ ކައިރިއަށް. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، البركة مع أكابركم. ތިބައިމީހުންގެ ތެރެއިން ބޮޑެތި ދުވަސްވެފަވާ ޢިލްމުވެރިންނާ އެއްކޮށްނޭ ބަރަކާތްތެރިކަން ވަނީ. އެބައިމީހުންގެ ފަރާތުން ހޯދާ ޢިލްމުގައި ބަރަކާތް ވަނީ. އެނޫން ބައެއްގެ ކައިރިން ހޯދާ ޢިލްމުގަ ގިނަ ފަހަރަށް ޅަކުދިން ޚާއްޞަ ގޮތެއްގަ އެކުދިންގެ ހުންނާނެ އެމީހުންގެ އެ ލޭގެ ހޫނުކަމާ، ޒުވާން ޖަޒުބާތާ އަދި ޒުވާން ޖޯޝު. ބޭނުންވާނީ ވަރަށް އަވަހަށް ކަންތައްތައް ބަދަލުކޮށްލަން. ހިނދުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބަދަލުކޮށްލަން ބޭނުންވާނީ. އެ ޖޯޝުގަ މަސައްކަތް ކުރަމުން ގެންދާނީވެސް ނަތީޖާއަކަށް ވެގެން ދާނީ އެއްކަލަ ބުނާހެން އެ ބޭނުންވާ ކަންތައްވެސް މަޤްޞަދުވެސް ޙާޞިލް ނުވުން. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އަލް-އަޝައްޖު އިބްނު ޢަބްދުލް ޤައިސަށް ވިދާޅުވެފަ ވާނެ، إن فيك خصلتان يحبهما الله ورسوله. ކަލޭ ގާގަ ވޭ ދެ ސިފައެއް، ﷲއާ ﷲގެ ރަސޫލާ ލޯބިވާ ދެ ސިފަ. އެ ކޮބާތޯ ދެ ސިފަޔަކީ؟ އެއީ، الحلم والأناة. الحلم والأناة. މި ދޭއްޗަކީ ވެސް މީހާ ގާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ ދެ ސިފަ. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ އެންމެން ގާގަ ވެސް އެ ދެ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އެހެނީ، ހަމަ އަލް-އަޝައްޖު ސުވާލު ކުރައްވާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމައާ، އެއީ އަޅުގަނޑު ހޯދާގަތް ދެ ސިފައެއްތޯއޭ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ދެ ސިފަތޯއޭ؟ އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވުމުގައިވެސް ފިޠުރަތުގައިވެސް ލައްވާފަވާ ދެ ސިފައެކޭ އެއީ. އަނާ، ކަންކަމުގަ އަވަސްވެ ނުގަތުން. އަލް-އަނާ. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގައި އައިސްފަވާނެ، العجلة من الشيطان. إنما العجلة من الشيطان. ޝައިޠާނާގެ ކަމެކޭ އެއީ އަވަސްވެގަތުން. ޒުވާން ކުދިންގެ ހުންނާނެ ވަރަށް ބޮޑަށް އަވަސްވެގަތުން. ކަންކަމުގަ ވަރަށް އަވަހަށް ބޭނުންވާނެ އިޞްލާޙް ކުރަން. އެއްގޮތަކަށް ވެސް ނުވިސްނޭނެ. އަޅުގަނޑުމެން މި އުޅެނީކީ ހަމަ އިހަކަށްދުހު ހަލާކުވެދިޔަ އަނެއް އުއްމަތެއްގެ ތެރޭގަ، ހަލާކުވެދިޔަ އުއްމަތެއްގެ ތެރޭގަ ކަމެއް ނުވިސްނޭނެ. ބޭނުންވާނީ ވަރަށް އަވަހަށް އިޞްލާޙް ކުރަން. ތިޔަ ކުދިންނަށް ވެސް އަދި އެންމެހާ އަޚުންނާ އުޚްތުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން ޢިމާރާތެއް ކުރުމަށްޓަކާ ނަގާނެ އެތައް އަހަރެއް ފުރިހަމަޔަށް ބިނާ ކުރުމަކަށް ކުރަން ބޭނުންވެއްޖެ ކަމުގަ ވެއްޖެޔާ. އެތައް މަސް ދުވަހެއް އެންމެ ކުޑަމިނުން ނަގާނެ. އެކަމަކު އޭތި ބިމާ ހަމަކޮށްލުމަށްޓަކާ ބޭނުންވާނީ ހަމަ ކުޑަ ހިނދުކޮޅެއް. ހަމަ އެގޮތަށް މި އުއްމަތް ތަޞައްވަރު ކޮށްލައްވާ، 1400 އަހަރު ވެގެން މި ދިޔައީ. ޚާއްޞަ ގޮތެއްގަ ޢުމަރު ބުން ޚައްޠާބް ދުނިޔެ ދޫކުރުމާ ވިދިގެން މި އުއްމަތަށް ފިތުނަވެރިކަން ވެރިވެއްޖެ. ދެން އަޅުގަނޑުމެން ހަމަ މި އަންނަނީ ކޮރަޕްޓްވަމުން، ހަލާކުވަމުން، އަދި ފިތުނަ ފަސާދަ މި އަންނަނީ މި އުއްމަތުގެ ތެރޭގަ ބޮޑުވަމުން، ބޮޑުވަމުން އައިސް، އަޅުގަނޑުމެން މިއުޅެނީ 1430 ވަނަ އަހަރުގަ. ދެން އަޅުގަނޑުމެން ހަމަ ބޭނުންވާ ވަގުތެއްގަ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ކިހިނެއްތޯ އިޞްލާޙް ވާނީ؟ އެ ނުވާނެ ކަމެއް އެއީ. ބައެއް ފަހަރަށް ނާދިރު ޙާލަތެއްގަ މީހުން ގެންނާނެ ރެވޮލިއުޝަން ނުވަތަ އިންޤިލާބް. އެ ގެނެވިދާނެ އެއްޗެއް. އެކަމަކު ގިނަ ފަހަރަށް އެވެސް ކާމިޔާބު ނުވެފަ އޮންނާނެ. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖެޔާ އީރާނުގަ ޝާހް ވައްޓާލުމަށްފަހުގަ އެ ގެނެވުނު އިންޤިލާބް. އާޔަތުﷲ ޚުމޭނީ، ފްރާންސުން އެ ފޮނުވި ލީޑަރު، އަދި ބްރިޓޭނިޔާއިން އެހީވެގެން، އަދި ހުޅަނގުން ޢާއްމުގޮތެއްގަ އެންމެން އެހީވެގެން އެ ފޮނުވުނީ ޝާހް ވައްޓާލާ، އަދި އެތަނަށް އާ ލީޑަރަކު އިސްކުރުމަށްޓަކާ ފޮނުވުނީ ޚުމޭނީ. އޭނަގެ މަޝްހޫރުވެގެން އެންމެ ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ އާޔަތުﷲ ޚުމޭނީ. އެއީ މިހާރުގެ ހަގީގަތު ބުނާކަށް މި ޒަމާނުގެ މި އާ އަނެއް ޝީޢީ މަޒްހަބަށް މި އާ ބޮޑު އިންޤިލާބުގެ އެންމެ ބޮޑު އެއް އިސްވެރިޔާއެއް އާޔަތުﷲ ޚުމޭނީ. މި ބައި މީހުންގެ މި މަޝްހޫރު ފިރުޤާއަކީ އިސްނާ ޢަޝަރިއްޔާ، އަލް ޖަޢުފަރިއްޔާ، ނުވަތަ އަލް އިމާމިއްޔާ، ނުވަތަ އެހެން ގޮތަކަށް ބުނެވޭ ކަމުގަ ވެއްޖިއްޔާ އަސްލުގަ އައްރާފިޟީން، ރަވާފިޟުން. ރާފިޟީން އެއީ. އެބައި މީހުން އަމިއްލަ ކިޔާ އުޅެނީ ޝީޢާ، ޝީޢަތު އާލުލް ބައިތު. މީވެސް ހަގީގަތު ބުނާ ކަމުގަ ވެއްޖިއްޔާ ބަޔަކު މީހުން އިސްލާމް ދީން ހަލާކުކޮށްލުމަށްޓަކާ އުފައްދާފަވާ ފިރުޤާއެއް. ޚާއްޞަ ގޮތެއްގަ ކާފަރުން ބަލަމުން ގެންދަނީ މުސްލިމުންގެ މެދުގަ ބައިބައިވަންތަން އުފައްދާލެވޭތޯ. އޭރުން މުސްލިމުންގެ މެދުގަ އެއްބައިވަންތަކަމެއް ނޯންނާނެ. އެއްބައިވަންތަކަން ނެތިއްޖެ ކަމުގަ ވެއްޖިއްޔާ ކޯޅުން އޮންނާނެ. ކޯޅުން އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ހަސަދަވެރިކަމާ ރުޅިވެރިކަން އޮންނާނެ. ހަސަދަވެރިކަމާ ރުޅިވެރިކަން އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ތަޢައްޞުބު އޮންނާނެ. ތަޢައްޞުބު އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ މި ކޯޅުމާ އެކަކު އަނެކަކަށް އެއްޗިހި ކިޔުން އޮންނާނެ. އެފަދައިން އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ މުޖްތަމަޢުގެ ތެރޭގަ އިސާހިތަކު ލޭއޮހޮރުވުން ޢާއްމުވެގެން ހިނގާދާނެ. އެހެން ވާގޮތަކީ ކާފަރުން ބޭނުމެއް ނުވާނެ މުސްލިމުން އެންމެން އެއްވާކަށް. މި ކުޑަކުޑަ ވަޠަނުގައިވެސް ޢިލްމާނީންނާ އަދި ހަމަ އެގޮތަށް ޢިލްމާނީންގެ އަސަރު ކޮށްފައިވާ މީހުންނާ އަދި ދީނަށް ލޯބިނުކުރާ މީހުން ބޭނުންވަނީ އަޅުގަނޑުމެން ދީނަށް ލޯބިކުރާ މީހުންގެ މެދުގަ ބައިބައިވުން އުފައްދާ އަޅުގަނޑުމެންނަކީ އެއްވެސް އާރެއް ބާރެއް ނެތް ބައެއް ގޮތުގަ ހަދަން. އެހެންވީމަ މިފަދަ ފިރުޤާތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ވަންނާނެ. އަދި ފިރުޤާތައް އަޅުގަނޑުމެންގެ ތެރެއިން އަންނާނެ. އެހެން ވެގެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބޭނުންވަނީ މިފަދަ ނުރައްކާތެރި ފިރުޤާތަކަކީ އެއީ ކޮން ބައެއްކަން ފުރިހަމަ ދެނެގަންނަން. އެހެނީ އަޅުގަނޑުމެންނާ ހަމަޔަށް އެންމެ ފުރަތަމަ އަންނަ މަޢުލޫމާތެއް ސިކުނޑީގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހަރުލާފަ ހުންނާނެ. ދެން އެއާ ޚިލާފް މަޢުލޫމާތެއް އަތުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ސުވާލު އުފެދޭނެ. ކީއްވެ؟ ކޮން ގޮތަކަށް؟ ކިހިނެއް؟ އެކަމަށް އެއްވެސް ގޮތަކަށް މަޢުލޫމާތެއް ލިބިފަ ނެތީސް، މިއިން ފިރުޤާއެއްގެ ވާހަކަތައް އައިސް ނުވަތަ އެއިން ބަޔަކު އައިސް އަޅުގަނޑުމެންގެ ސިކުނޑި ކާލަން ބޭނުންވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ވަރަށް ފަސޭހައިން ސިކުނޑި ކާލެވިދާނެ. އެހެން ވެގެން ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ ދީން ބިނާވެފަ ވަނީ ދޭއްޗެއްގެ މައްޗަށޭ. އެއީ التحذير والتأصيل، التصفية والتربية. އެއީ ފުރަތަމަ ދަނޑު ގޮވާން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހެނީ ކޮން ކަމެއް؟ ދަނޑު ސާފުކޮށް، މުޑުވަ ކުރުމަށްޓަކާ ދަނޑު ތައްޔާރު ކުރުން. އެ ދަނޑުގައިވާ ހުރިހާ ކަންތައްތަކެއް މިހާރު ދަނޑު ގޮވާން ކުރުމަށްޓަކާ ހުރަސް އެޅޭނެ ހުރިހާ ގޮތްތަކެއް ނައްތާލުން. ނައްތާލުމަށްފަހުގަ އެ ދަނޑު ފުރިހަމައަށް ތައްޔާރު ކުރުން. ތައްޔާރު ކުރުމަށްފަހުގަ ދެން މި އޮށް އިންދަނީ. ދެން އެ ހެދިގެން އޭގެން ފައިދާހުރި ގޮތުގަ އެއްޗެއް ނުކުންނަނީ. އެހެން ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ ފުރަތަމަ التصفية، ސާފު ކުރަން ޖެހޭނެ. ދެނޭ ތަރުބިޔަ ދޭން ޖެހޭނީ. އެހެންވެގެން އީމާންވުމުގައިވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، فمن يكفر بالطاغوت ويؤمن بالله. އެންމެ ފުރަތަމަ ކޯއްޗަކަށް ކާފަރު ވާންޖެހެނީ؟ ޠާޣޫތަށް. ކާފަރު ވުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަޅުކަން ވެވޭ އެހެން ހުރިހާ ފަރާތްތަކަށް ކާފަރު ވާންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ ޚިލާފުވާ މީހުންނާ އެބަ އަޅުގަނޑުމެން ދުރުވާންޖެހޭ. ދުރުވުމަށްފަހުގަ ދެން އީމާން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ދެން އޭނާ ހުންނަނީ ވަރުގަދަ ވާފަށެއްގަ ހިފާގަނެގެން. އެހެންވީމަ އެންމެ ފުރަތަމަ އައްތަޚްލިޔާ، ދެން ތަޙްލިޔާ. އެއީ ޒީނަތްތެރި ވާންޖެހޭނީވެސް އެންމެ ފުރަތަމަ ސާފު ކުރުމަށްފަހުގަ، ގަހަނާ އަޅުވާ ޒީނަތްތެރި ކުރަން ޖެހޭނީވެސް ސާފު ޠާހިރު ކުރުމަށްފަހުގަ. އެހެންވީމަ މީގެން އެނގެނީ ޢިލްމުވެރިން ވިދާޅުވަނީ، އަދި ޚާއްޞަ ގޮތެއްގަ ޙުޛައިފާގެ ޙަދީޘް، ޙުޛައިފާގެ ޙަދީޘްގަ އޮންނާނެ މި އުއްމަތަށް ދިމާވާނެ ކަންތައްތަކާ ފިތުނަ ވެރިވެގެން ދާނެ ކަމަށް. ދެން ޙުޛައިފާ ސުވާލު ކުރައްވަނީ، އަބަދުވެސް ސުވާލު ކުރައްވަނީ، ނުބައި ކަންތައްތައް އަންނާނެތޯ، ނުބައި ކަންތައްތައް އަންނާނެތޯ، އެއީ ކީއްވެ އޭގެން ސަލާމަތްވެ ސާބިތުވެ ހުރުމަށްޓަކާ. އެހެންވެ ސާބިތުވެ ސަލާމަތްވެ ހުރިހާ ނުބައި ކަންތައްތަކުން ސަލާމަތްވެ ސާބިތުވެ ހުރުމަށްޓަކާ ބޭނުންވާނެ ނުބައި ކަންތައްތައް ދެނެގަންނަން. ޚާއްޞަ ގޮތެއްގަ މުބްތަދިޢާއިންނަކީ ކޮބާކަން، އަހްލުލް އަހްވާ ވަލް ބިދަޢައަކީ ކޮބާކަން ދެނެގަންނަން ޖެހޭނެ. އެހެންނޫނީ ތިމާޔަކަށް ސާބިތެއް ނުވެވޭނެ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެއީ ފިޠުރަތުގެ މަތީގަ އުފަންވި ބައެއްކަމުގަ ވިޔަސް، މައިންބަފައިންނަށް އިހުމާލު ކުރުމުގެ ސަބަބުން އެބައި މީހުންނަށް ފުރިހަމަ ތަރުބިޔަތެއް ނުދެވި ތިބީމާ، ބަޔަކު މީހުން އައިސް ދެއްކި ވާހަކަތަކެއްގެ ތެރޭގަ އެބައި މީހުންގެ ދީން ބަދަލުކޮށް، ބައެއް މީހުން ލާދީނީ ވެގެން، އަނެއްބައި މީހުން ޢިލްމާނީ ވެގެން އެދަނީ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އަސްލުގަ ބުނާކަމުގަ ވެއްޖިއްޔާ ތަރުބިޔަތެއް ނުދެވުނީމަ. އެހެންމަ މުހިއްމު ދެކަމެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ދީން ބިނާވެފަވަނީ އައްތަޙްޛީރު ވައްތައްޞީލް މި ދޭއްޗަށޭ. ތަޙްޛީރު ދިނުމާ އަދި ތައްޞީލް ކުރުމޭ. ތައްޞީލް ކުރުމަކީ އެންމެ ފުރިހަމަ، އެންމެ ފުރަތަމަ ޢިލްމް. ދެން އެއަށްފަހުގަ އިސްލާމް ދީނުގަ، އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ އެންމެ މުހިއްމު ކަންތައް އެންމެ ފުރަތަމަ. ރޭގަވެސް ބަޔާން ކުރި ފަދައިން އެންމެ ފުރަތަމަ އީމާންކަމުގެ ރުކުންތައް، ދެން އިސްލާމްކަމުގެ ރުކުންތައް، ދެން އެއަށްފަހުގަ ވާޖިބުވެފައިވާ ވާޖިބުތައް ތަރުތީބުން. އެއާ ޚިލާފަށް ކިތަންމެ ކުޑަ ފިޔަވަޅެއް އެޅިކަމުގައިވެސް އެ އެޅެނީ ހަމަ ޖަހަންނަމާގެ ތެރެއަށް ދިއުމަށްޓަކާ ކޮށިފައިވާ މަގެއްގެ މަތީގައި އެޅޭ ފިޔަވަޅެއް އެއީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނާގަންނަން ޖެހޭނެ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން ބިނާވެފައިވަނީ ދޭއްޗެއްގެ މައްޗަށްކަން، އެއީ ތަޙްޛީރާ ތައްޞީލް. ބައެއް މީހުން ބުނާނެ އެއްގޮތަކަށް ވެސް ބައެއްގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. މުބްތަދިޢާއިންގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ބިދުޢަވެރިންނާ ކުފުރުވެފައި ތިބި މީހުންގެ ވާހަކަ ދައްކާނެ ކަމެއް. ދަންނަވަންތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު މީހުން ގޮވާލަނީ އަބަދުވެސް އެމެރިކާ ނުވަތަ ބައެއް ކާފަރު މީހުންގެ ވާހަކަތައް ދައްކަން. އެމީހުންގެ ވާހަކަތައް ދައްކާ އެމީހުންނަށް އެއްޗިހި ކިޔަން. އެކަމަކު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ބޭބޭފުޅުން ލިޔުއްވާފާ ފޮތްތަކުގަ އެބަހުރިތޯ ދުވަހަކުވެސް ކާފަރުންނާ ދެކޮޅަށް ވާހަކަ ދައްކަވާފަ؟ ނުހުންނާނެ. އެކަމަކު މުސްލިމުންނޭ ކިޔާގެން މިއުޅޭ މުބްތަދިޢާއިން ނުވަތަ ބިދުޢަވެރި ފިރުގާތައް، މިސާލަކަށް ރާފިޟީން، މިސާލަކަށް ޚަވާރިޖީން، މިސާލަކަށް ދެން އިސްލާމީ އުއްމަތުގަ އުފެދިފައިވާ މުރުޖީން، މި މީހުންނަށް ކަނޑައެޅިގެން ރައްދު ދީފަ ފޮތްތައް ލިޔެފަވާނެ. އެކަމަށް އެއްގޮތަކަށްވެސް އެއްވެސް އިރެއްގަ ހުރި ދައުލަތްތަކަކަށް ޢިލްމުވެރިންނެއް ނުހުންނާނެ ކާފަރު ދައުލަތްތަކަށް އެއްޗިހި ކިޔާފަ ނުވަތަ އެމީހުންނަށް ރައްދު ދީފަ ފޮތެއް ލިޔެފައި. އެކަމަށް މުބްތަދިޢާއިންނަށް ގަދައިން ހުންނާނެ ފޮތްތައް ލިޔެފަ. އޭގެން ދޭހަވަނީ އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނަށް ނުރައްކާތެރިކަން މި ފޯރަނީ މުސްލިމުންނޭ ކިޔާން އުޅޭ މީހުންގެ ފަރާތުންކަން. އެނގޭ ޖޯޖް ބުޝްއާ ކްލިންޓަންއާ އުޅޭ ކާފަރު މީހުންނަކީ ކާފަރުންކަން. އެމީހުން ދައްކާ ވާހަކައެއް ޤަބޫލު ނުކުރަން ވެސް އެނގޭނެ. އެހެންނަމަވެސް ޝިޔަޢީންތައް މިއަދު މުޅި އުއްމަތުގަ އެބައިމީހުން ފެތުރިފައި ވަނީ. މުޅި އުއްމަތުގަ ފެތުރިފައި ވަނީ ދީނީ ކުލަވަރެއް ޖައްސާގެން، ދީނީ ބައެއްގެ ސިފައިގަ، ތުނބުޅިވެސް ބަހައްޓާގެން، ފަގުޑިވެސް އަޅާގެން، ފައިކުރިވެސް ތަނބިކަށްޓަށްވުރެ މައްޗަށް ނަގާގެން، އަދި ދީނީ ވަރަށް ރިވެތި ހެދުމެއްގަ އެ ފެތުރިގެން އެދަނީ މުޖްތަމަޢު ތެރެއަށް. އެބައިމީހުން ގޮވާލަނީވެސް އިސްލާމް ދީނަށޭ ކިޔާގެން. އެހެންވީމަ، އެބައިމީހުންގެ ނުރައްކާ ނޭނގެނީ. ތެދުމަގު ހޯދުމަށްޓަކާ އުޅޭ މީހަކަށް ހިތަށް އަރާނެ އެއީ ވަރަށް މާތް ބައެކޭ. އަޅުގަނޑުމެންގެ ދާދި ފަހުން ވެސް މުޖްތަމަޢު ތެރޭގަ އެ ނެރޭ އެކި އެކި މަޖައްލާތަކުގަ ޙިޒްބުﷲ ޖަމާޢަތާ ބެހޭގޮތުން ވަރަށް ތަޢުރީފް ކޮށްފަ އޮތް. ކީއްވެގެން؟ އިޒްރޭލާ ދެކޮޅަށް އަޅުގަނޑުމެންނަށް ބޭރުފުށުން މި ފެންނަނީ މީޑިއާއިން އެމީހުން ވަރަށް ގަދައަށް އިޒްރޭލާ ދެކޮޅަށް ކަންތައް ކުރާކަން. އެކަމަށް ހަގީގަތުގަ ނުކުރޭ. އަސްލުގަ މުސްލިމުންނަށް އެބައިމީހުން ކުރާ ކޮންމެ ކަމެއްގެ ގެއްލުންތައް ފޯރަނީ. އެބައިމީހުން އެ އުޅޭ ސަރަހައްދު ލުބްނާނާ ދެން އައިސް، ކޮންތަނެއްތަ ދެން ޖެހިގެން އޮންނަނީ ލުބްނާނުގެ ކައިރީގަ؟ އެ އޮންނަ ދިމިޝްޤު ވެސް އެ ކައިރީގަ ދުރު ހިސާބެއް ނޫން. އެކަމަކު އޭގެ ތެރޭ ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭނެ ޢުއްމާނާ ޖެހިގެން އޮންނަނީ ވަކި ރަށެއް އޮންނާނެ. މިބައިމީހުން އަސްލުގަ ހަމަލަ ދޭއިރުގަ މި ޙިޒްބުﷲ ޖަމާޢަތުގެ މީހުން ހަމަލަ ދޭއިރުގަ ދޭނީ އެތާގަ ތިބޭނެ ވަކި ސަރަހައްދެއްގަ މުޅިން ވެސް މުސްލިމުން. މުސްލިމުންގެ ގެތަކުން ހަމަލަ ދޭނީ. ދިނީމާ އިޒްރޭލުން ހަމަލަ ދޭނީ މުސްލިމުންނަށް. ހަމަ އެތަނަށް ހަމަލަ ދިނީމަ، ހަމަލަ ދިނީމަ އެތާގަ ތިބި މުސްލިމުންތައް ނެތިގެން ދާނީ. މުސްލިމުންތައް މަރުވެގެން ދާނީ. އެކަމަކު އެންމެން ވެސް ތިބެނީ ހީފަ، އުފާވެރިކަމުގަ ތިބެނީ ކީއްވެގެން؟ އިޒްރޭލާ ދެކޮޅަށް ޖިހާދު ކުރާ ބަޔަކު އުފަންވީމަ. އެކަމަށް ނޭނގެ މި ޙިޒްބުﷲ ޖަމާޢަތަކީ ކޮން ޖަމާޢަތެއް ކަމެއް. ކަނޑައެޅިގެން ލާދީނީ، ކަނޑައެޅިގެން ޙިޒްބުﷲ ޖަމާޢަތުގެ ހިމެނޭ ޙަސަން ނަޞްރުﷲ ބުނެފަވެސް އޮންނާނެ. ހަމަ އީރާނުގެ އާޔަތުއްލާ ޚުމޭނީ އެޅި ފިޔަވަޅެއްގެ މައްޗަށޭ ތިމަންނަމެން ފިޔަވަޅެއް އަޅާނީވެސް. އޭނާ ދައްކާފަ ކޮށާފަ ދީފަވާ މަގުން ނޫނީ ނިހިނގާނަމޭ. އެހެންވެގެން އަބޫބަކުރު ޞިއްދީޤަށް ވެސް ލަޢުނަތް ދީފަ ކަނޑައެޅިގެން އޭނަ އޮންނާނެ އިޢުލާން ކޮށްފަ، މީހުންނާ ވާހަކަ ދައްކަމުން ޕޯޑިއަމް ކުރިމަތީގަ ހުރެގެން ލަޢުނަތް ދީފަ އޭނަ ދުޢާ ކޮށްފަ އޮންނާނެ. އަދި ހަމަ އެގޮތަށް ޢުމަރުލް ފާރޫޤަށް ވެސް ލަޢުނަތް ދީފަ، ޞަޙާބީންގެ ތެރެއިން ގިނަ ބަޔަކަށް ލަޢުނަތް ދީފަ އޭނާ ވާހަކަ ދައްކަމުން ގެންދާނެ އެންމެންގެ ތެރޭގަ. އެކަމު އޭނަ ކާފަރެއްގެ ކުރިމަތީގަ ގަދަބަހެއް ބުނީމާ، ނުވަތަ އެދިމާލަށް މިސައިލެއް ފޮނުވާލީމާ، އެންމެން ވެސް ހިތަށް އަރަނީ އެ ވަރަށް ރަނގަޅު މުސްލިމެއް ކަމަށް. އެކަމު ދަންނަވަންތޯ؟ އެއީ ޚަވާރިޖުންނާ މުރްޖިއާންނާ އަޅުގަނޑު ކުރީގަސް ދަންނަވާލިން. ޔޫސުފް ބިން އަސްބާޠުގެ ބަސްފުޅު އަޅުގަނޑު ތިބޭފުޅުންނަށް އިއްވާލަދިނިން. އުޞޫލުލް ބިދަޢަ، ބިދުޢަވެރިން އެމީހުންގެ އުޞޫލްތައް އެކުލެވިފައިވަނީ ހަތަރު ފިރުޤާއެއްގެ ތެރޭގައި. އޭގެ ތެރެއިން އެއް ފިރުޤާއަކީ ޤަދަރީން، އަނެއް ފިރުޤާއަކީ މުރްޖިން، އަނެއް ފިރުޤާއަކީ އެއީ ރާފިޟީން، އަނެއް ފިރުޤާއަކީ އެއީ ޚަވާރިޖުން. ރާފިޟީންނަކީ މީ އަސްލުގަ ބުނާކަމަށްވެއްޖިއްޔާ ޝީޢީންގެ ތެރެއިން ހައްދުފަހަނަޅާ ގޮސްފަ ތިބި 13 ފިރުޤާގެ ތެރެއިން އެއް ފިރުޤާއެއް. ހައްދުފަހަނަޅާ ދީނުން ބޭރުވެފަ ތިބި 13 ފިރުޤާ ތެރެއިން އެއް ފިރުޤާއަކީ އެއީ މިބުނާ ރާފިޟީންނަކީ. އެމީހުން ޢާއްމު ގޮތެއްގަ ދުނިޔޭގަ މަޝްހޫރުވެފަވަނީ ޝީޢާއިންގެ ނަމުން. ޝީޢާއިންނޭ ބުނީމާ އެއީ އާލް ބޭތު، އަހްލުލް ބޭތުގެ ޕާޓީ ކަމަށް އެމީހުން އަމިއްލައަށް ކިޔާ އުޅެނީ. އެމީހުން އެންމެ ފުރަތަމަ ނުކުމެގަތީ ޢުޘްމާން ބިން ޢައްފާންގެ ދުވަސްވަރުގަ. އެހެންނަމަވެސް، ގުރޫޕެއްގެ ސިފައިގަ ނުކުމެގަތީ ޢަލީ ބިން އަބީ ޠާލިބްގެ ދުވަސްވަރުގަ. ޢަލީ ބިން އަބީ ޠާލިބްގެ ދުވަސްވަރުގަ ގުރޫޕެއްގެ ސިފައިގަ ނުކުތީ. މިބައިމީހުންގެ ތެރޭގަ ވަރަށް ގިނަ ޕާޓީތައް އެބަހުރި. ވަރަށް ގިނަ ޕާޓީތައް. އޭގެ ތެރޭގަ ދުރޫޒުން ހިމެނޭ. މިބައިމީހުންނަކީ ވެސް ހަމަ ދީނުން ބޭރުވެފައިވާ ޖަމާޢަތެއް. މިބައިމީހުން ވެސް ހިމެނެނީ، މި ގާތްގަނޑަކަށް ލުބްނާން ހިސާބުގަނޑުގަ އުޅޭނެ މީހުން. ދުރޫޒުންނޭ ކިޔުނު ބަޔަކު. އެވެސް ޝީޢާންގެ ތެރޭގަ ހައްދުފަހަނަޅާ ގޮސް ތިބި ބައެއް. ދެން ހަމަ އެގޮތަށް އިސްމާޢީލީން. އިސްމާޢީލީންނަކީ ބާޠިނީ، ޝީޢާންގެ ބާޠިނީ ފިރުޤާގެ ތެރެއިން ނުކުތް ބައެއް އިސްމާޢީލީންނަކީ. ހަމަ އެގޮތަށް ކައިސާނީންނަކީ ވެސް ހަމަ ހައްދުފަހަނަޅާ ގޮސްފަ ތިބި ފިރުޤާއެއް. ޣުރާބީން. އިނގޭތޯ؟ ދެން މިބައިމީހުންގެ ތެރޭގަ ހިމެނޭ އެއްބައެއް މި ޒައިދީންނަކީ. އެއީ އަހްލު ސުންނަ ވަލް ޖަމާޢަތާ އެންމެހާ ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ ގާތް ބަޔަކީ. އެކަމް އެބައިމީހުންގެ ޢަޤީދާއަކީ މުޢުތަޒިލީ ޢަޤީދާއެއް. މުޢުތަޒިލީ ޢަޤީދާއެއް. ޒައިދީން މިހާރު ވަރަށް މަދުވެފަ އޮތީ. ވަރަށް މަދުވެފަ. މިޞްރުގަޔާ، އަދި ލުބްނާނުގަޔާ، އަދި ބައެއް އެ ދިމާލުގަ ޚަލީޖުގެ ބައެއް ގައުމުތަކުގަ ވަރަށް މަދުވެފަ ތިބި ބައެއް އެއީ. ވަރަށް ނުވެސް ނެތޭވެސް ބުނެވިދާނެ. އެކަމަކު މުޅި ދުނިޔޭގަ މިއަދު ތިބި ޝީޢާންނަކީ، ޝީޢާންގެ ގާތްގަނޑަކަށް 99%އަކީ އެއީ ހަމަ އެކަނި މިއުޅޭ ރާފިޟީން އެއީ. ރާފިޟީން އެއީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ޢުމަރު ބިން ޚައްޠާބާ އަދި ހަމަ އެގޮތަށް އަބޫބަކުރު ޞިއްދީޤުގެ އިމާމަތު، އެމީހުންގެ ޚަލީފާ ޤަބޫލުނުކޮށް، އެމީހުންނަކީ އެއީ ކާފަރުންކަން ނިންމި މީހުންނަށް ކިޔޭ ނަމެއް އެއީ. ރަފަޟަ، އޭގެން ނެގިފައިވާ އެއްޗެއް ރާފިޟު. ރަފަޟަ އެ މާނައަކީ ޤަބޫލު ނުކޮށް އިންކާރު ކުރުން. އެހެން އެމީހުންނަށް ޤަބޫލު ނުކުރާނެ އަބޫބަކުރު ޞިއްދީޤުގެ ޚިލާފަތެއް، އެމީހުންނަށް ޤަބޫލު ނުކުރާނެ ޢުމަރުލް ފާރޫޤުގެ ޚިލާފަތެއް، އެމީހުންނަށް ޤަބޫލު ނުކުރާނެ ޢުޘްމާން ބިން ޢައްފާންގެ ޚިލާފަތެއް. އެމީހުން ދެކޭ ގޮތުގަ ހަމަ އެކަނި ޚަލީފާއަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ފަހުގަ ޢަލީ ބިން އަބީ ޠާލިބް. އެކަމް މިބައިމީހުންގެ ޢަޤީދާގަ ހިމެނޭ އައްތުޤިޔާ. އައްތުޤިޔާއަކީ މިމީހުންގެ އަނެއް ޢަޤީދާގަ ހިމެނޭ ވަރަށް މުހިއްމު ބައެއް. ޖަޢުފަރު ޞާދިޤަށް ނިސްބަތްކޮށްފަ އެމީހުން ބުނެފަ އޮންނާނެ، إن التقية ديني ودين آبائي. އައްތުޤިޔާއަކީ އެއީ ހިތުތެރޭގަ ވަކި އެއްޗެއް ބޭއްވުމަށްފަހުގަ ބޭރުފުށުން އެހެން އެއްޗެއް ހާމަކުރުން. މާނައަކީ ނިފާޤުކަން ހާމަކުރުން އެއީ. ނިފާޤު، މުނާފިޤުކަން ފާޅުކުރުމަށް މި ކިޔަނީ ތުޤިޔާ. އެ ތުޤިޔާއަކީ މިމީހުން ޖަޢުފަރު ޞާދިޤަށް ނިސްބަތްކޮށްފަ މި ބުނަނީ، التقية ديني ودين آبائي. އެ ތުޤިޔާއަކީ އެގޮތަށް ދޮގު ހެދުން، އެގޮތަށް އޮޅުވާލުން، އެގޮތަށް މަކަރު ހެދުން. އެއީ ތިމަންގެ ދީނާ އަދި ތިމަންނަގެ ބައްޕަމެންގެ ދީނޭ. މާނައަކީ އެއީ އެ އިސްލާމް ދީނަކީ. އެމީހުން ބުނާ ގޮތުގަ އަސްލުގަ ބުނާ ކަމަށް ވެއްޖިއްޔާ، 10 ބައިކުޅަ ނުވަ ބައި އެއީ ތުޤިޔާގެ މައްޗަށް ބިނާވެފައިވާ އެއްޗެއް. ޚާއްޞަ ގޮތެއްގަ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ މީހުންނާ އެކީގަ ތުޤިޔާ މި ދޮގު ހެދުން ބޭނުންކުރުމަކީ އެމީހުން ކައިރީގަ ވާޖިބެއް. ވާޖިބެއް އެއީ ތުޤިޔާ ބޭނުންކުރުމަކީ. އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ މީހުން ކައިރީގަ، ސުންނީންނަށް ނިސްބަތްވާ މީހުން ކައިރީގަ ދޮގު ހެދުމަކީ ވާޖިބެއް އެއީ. އެހެންވީމަ، މިބައި މީހުން އަބަދުވެސް ހަދާނީ ދޮގު. އަބަދުވެސް ހަދާނީ ދޮގު. އެހެނީ މިބައި މީހުންގެ ދީން ވެސް ބިނާވެފައިވަނީ ދޮގުގެ މައްޗަށް. އެއްގޮތަކަށް ވެސް ދީނަށް ވަނުމަށްޓަކާ މިބައި މީހުން ޢަމަލެއް ކޮށްފައެއް ނެތް. އެންމެ ފުރަތަމަވެސް މިބައި މީހުން ނިކަމެތި ކޮށްލެއްވީ ޢުމަރު ބިން ޚައްޠާބް ޤާދިސިއްޔާ ހަނގުރާމާގަ. ޤާދިސިއްޔާ ހަނގުރާމާގަ އޭރުގަ އީރާނު މީހުންގެ ބޮޑަކަން ހުރީ. އެއީ ޕާޝަނުން އެއީ. ފާރިސީން އެއީ. ޕާޝަނުންގެ ބޮޑަކަން އޭރުގަ ހުރީ ޔަޒްދަޖަރްދް ކިޔުނު ކިންގެއް ހުރީ. ރަސްގެފާނެއް. އޭނަގެ ހުންނާނެ ޝެހްރްބާނޫ ކިޔުނު ވަރަށް ރީތި އަންހެން ދަރިއެއް. ކޮންމެއަކަސް، ޤާދިސިއްޔާ ހަނގުރާމާގަ މިބައި މީހުން ބަލިވެގެން، މިބައި މީހުންގެ ދެން ޣަނީމާ މުދާތައް މުސްލިމުން އެއްކުރި އެއްކުރުމުގެ ތެރޭގަ އެއްކަލަ ކިންގް ވެސް މި ގެނެވުނީ. ޔަޒްދަޖަރްދުވެސް ގެނެވުނީ. އަދި ހަމަ އެގޮތަށް އޭނާގެ ދަރިކަލުން، ދަރިކަނބަލުން ޝެހެރްބާނުވެސް މި ގެންނެވުނީ. ޢުމަރު ބިން ޚައްޠާބަކީ އެއީ ޙަސަނާ ޙުސައިނަށް ވަރަށް ލޯބިވާ ބޭފުޅެއް. ވަރަށް ބޮޑަށް ލޯބިވާ ބޭފުޅެއް. އެހެންވެގެން، ޢުމަރު ބިން ޚައްޠާބުގެ ބައެއް ދަރިކަލުން ސުވާލު ކުރައްވަނީ، ޢުމަރު ބިން ޚައްޠާބަށް ކީއްވެގެންތޯއޭ ޙަސަނާ ޙުސައިނަށް އެހާ ބޮޑަށް ލޯބިވަނީ؟ އިމާމް ޙަސަން އަދި ޙުސައިން ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ އެހާ ބޮޑަށް ލޯބިވަނީ ކީއްވެގެންތޯއޭ؟ ތިމަންނަމެންނަށް ނުދޭ އެއްޗިވެސް އެބަ ދެއްވަމޭ. ކީއްވެގެންތޯއޭ؟ އެހިނދުގަ ވިދާޅުވަނީ، ގެންނާށޭ އެމީހުންގެ ކާފަމެން ފަދަ، އެމީހުންގެ ކާފަ ފަދަ ކާފައެއް ގެންނާށޭ، އެމީހުންގެ މާމަ ފަދަ މާމައެއް ގެންނާށޭ، އެމީހުންގެ މަންމަ ފަދަ މަންމައެއް ގެންނާށޭ، ކަލޭމެންނަށް އެހާ ބޮޑަށް ލޯބިވާން. އޭރުން ތިމަންނަ އެނގޭނެ. މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަށްވާ ލޯތްބެއްގެ ނަތީޖާއެއް އެކަލޭގެފާނުގެ ކާފަ ދަރިކަލުންނަށް އެހާ ބޮޑަށް ލޯބިވީ. އަމިއްލަފުޅަށް ބޭނުން ނުކުރައްވާ ކަންތައްތައްވެސް އެ ދެބޭފުޅުންނަށް ދެއްވާނެ. އެހާވެސް ލޯބިވި. އެހާވެސް އިޙްތިރާމް ކުރެއްވި. އެހެންވެގެން، ޝެހެރްބާނުވެސް ގެންނެވުމާ އެކީގަ އެންމެ ބޮޑަށް އިސްކުރެއްވި ޙަސަނާ ޙުސައިން. އަމިއްލަ ދަރިންނަށްވުރެވެސް ބޮޑަށް އިސްކުރެއްވި ޙަސަނާ ޙުސައިން. ދެއްވީ ޝެހެރްބާނު ދެއްވީ ކާކަށް؟ އިމާމް ޙުސައިނަށް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. ދެއްވީމާ އިމާމް ޙުސައިން ޝެހެރްބާނުއާ ކާވެނި ބައްލަވާންނެވި. ބައްލަވާގެން ލިބިވަޑައިގެންނެވި ދަރިންތަކެއް. އެ ދަރިން އެބައިމީހުން މި ނެގީ، އެބައިމީހުންގެ މި އާ ދީނުގެ ލީޑަރުން ގޮތުގަ. 12 އިމާމުން ގޮތުގަ އެ ދަރިން ނެގީ. އެ ދަރި ފަސްކޮޅުން ބޭރުވެގެން މި އުޅެނީ ހަމައެކަނި ޢަލީ ބިން އަބީ ޠާލިބް، ދެން އިމާމް ޙަސަން، ދެން ޙުސައިނަކީ ކޮންމެ ގޮތެއްވިޔަސް ދަރި ފަސްކޮޅުގެ އެންމެ އިސް ލީޑަރުތައް. އެހެންމަ ހަގީގަތު ބުނާކަމަށްވަންޏާ އިމާމް ޙުސައިން އެމީހުން މަތިކުރާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ވުރެވެސް ބޮޑަށް. ހަމަ އެގޮތަށް މި ފާޠިމާ ބިންތު މުޙައްމަދު މަތިކުރާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ވުރެވެސް މާ މައްޗަށް. ޤަނާތުލް މުސްތަޤިއްލާގަ އެއްފަހަރު މިބައިމީހުންނާ ސުންނީންނާ ކުރެވުނު މުނާޤަޝާއެއްގަ ސުވާލު ކުރީ ފޯނުން. މުނާޤަޝާ ތެރޭގަ ސުވާލު ކުރުމަށްޓަކާ މަޖާލް ހުޅުވާލެވުމުން ސުވާލު ކުރީ، މީހަކު ސުވާލު ކޮށްފަ މި ބުނަނީ، ބުނެބަލާށޭ، ފާޠިމާ ބިންތު މުޙައްމަދު، މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމައަށް ވުރެ މަތިވެރިވެގެން ވޭ ހެއްޔޭ؟ އެމީހުންގެ ޢަޤީދާއަކީ، ފާޠިމާ ބިންތު މުޙައްމަދަކީ އެއީ އިލާހެއް. ހަމަ ޢީސާ މި ކްރިސްޓިއަނުން ޤަބޫލު ކުރާ ގޮތަށް އެމީހުންގެ ފާފަ ފުއްސެވުމަށްޓަކާ، އެމީހުންގެ ޝީޢަތު އަހްލު ބައިތު ސަލާމަތް ކުރެވުމަށްޓަކާ، އެކަމަނާ ވަޑައިގެންނެވީ އިންސާނެއްގެ ސިފާގަ މި ދުނިޔެއަށް. އިލާހެއް އެއީ. އެބައިމީހުންގެ ފޮތްތަކުގަ އެބަހުރި އެ ވާހަކަ، ނަހްޖުލް ބަލާޣާ އަދި އެންމެ މުޤައްދަސް އެއް ފޮތްކަމުގަވާ، އެބައިމީހުންގެ، ކީކޭތަ އެ ކިޔަނީ؟ اللهم صل على محمد. ނަހްޖުލް ބަލާޣާ އެވެސް ވަރަށް މުޤައްދަސް ފޮތެއް އެއީ. އެ ނިސްބަތްކުރާނެ ޢަލީ ރިޟާ އެބައިމީހުން ނިސްބަތްކުރާނެ އެ ފޮތް. ދެން ހަމަ އެބައިމީހުން އެންމެ މުޤައްދަސް އެއް ފޮތްކަމުގަވާ ކޮން ފޮތެއްތަ އެއީ؟ އަލް ކާފީ ލިލް ކުލައިނީ، ކުލައިނީގެ ކާފީ. މި ފޮތުގައިވެސް މި ވާހަކަ ކަނޑައެޅިގެން ބަޔާންކޮށްފަވާނެ. ކަނޑައެޅިގެން ބަޔާންކޮށްފަވާނެ. މިބައިމީހުންނަކީ އަސްލުގަ އަހްލު ބައިތަށް ލޯބިވާވެސް ބައެއް ނޫނޭ. އެއްގޮތަކަށް ވެސް ލޯބިވާ ބައެއް ނޫން. ހަގީގަތުގަ ފާޠިމަތު ބިންތު މުޙައްމަދު، އެ ފާޠިމަތު ބިންތު މުޙައްމަދަށް ވެސް ލޯބިވަނީ ހަގީގީ ލޯތްބެއް ނޫން. އެހެންނަމަ، އެއްކަލަ ބުނާހެން އުއްމު ކުލްސޫމް، ޢަލީފާނަށް ލިބިވަޑައިގެންނެވި ދަރިކަނބަލެއް އެއީ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ނަން ދެއްވާފަ ވަނީ އުއްމު ކުލްސޫމް. އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ޢުމަރު ބިން ޚައްޠާބުގެ އަނބިކަނބަލެއް އެއީ. އެހެންނު؟ ޢުމަރު ބިން ޚައްޠާބު ކާވެނި ބައްލަވާނީ ޢަލީ ބިން އަބީ ޠާލިބްގެ ދަރިކަނބަލުންނާ އުއްމު ކުލްސޫމާ. ކަނޑައެޅިގެން އަލް ޔަޢުޤޫބީގެ އައްތާރީޚް ކިޔުނު ފޮތުގަ އޮންނާނެ މިބައިމީހުން އެއްކަލަ ބުނާހެން ވަރަށް ބޮޑު ހަމަނުޖެހުމެއްގެ ތެރޭގަތާ އުޅެނީ. މަޞްދަރެއް ނެތް ދީން ނެގުމަށްޓަކާ. ކީރިތި ޤުރުއާނަށް އީމާން ވަނީކީ ނޫން. ޙަދީޘްތަކަށް އީމާން ވަނީކީ ނޫން. އެބައިމީހުން އަތުގައި ކީރިތި ޤުރުއާނުގަ މިބައިމީހުން ބުނެފަ އޮންނަނީ، އަލް ކާފީ ލިލް ކުލައިނީގަ ބުނެފަ އޮންނާނެ، އެ ރިވާޔަތުގަ އޮންނާނެ 17,000 އާޔަތް ވާނެ ކަމަށް. އަޅުގަނޑުމެންގެ މި ކީރިތި ޤުރުއާނުގަ އޮންނަނީ 6000 ކޮންމެސް ވަރެއްގެ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވައިލެއްވި ގޮތަށް އެތު. إنا نحن نزلنا الذكر وإنا له لحافظون. ތިމަން ﷲ އެ ފޮތް ބާވައިލެއްވީ، ޤިޔާމަތާ ޖެހެންދެން ތިމަން ﷲ އެ ފޮތް ޙިމާޔަތް ކުރައްވާ، ރައްކާތެރި ކުރައްވާ ހުށީމޭ. ﷲ ގެ ވަޢުދު ބަސްފުޅެއް ދޮގެއް ނުވާނެ. އެކަމަކު މިބައިމީހުން ބުނަނީ، އެއް ރިވާޔަތުގަ އަލް ކާފީގަ އޮންނަ އެއް ރިވާޔަތުގަ މި އޮންނަ 17,000 އާޔަތް ތިމަންނަމެންގެ ޤުރުއާނުގަ ވާނެ. އަނެއް ރިވާޔަތުގަ އައިސް މި އޮންނަނީ، ކަލޭމެންގެ ޤުރުއާނުގަ ވާ އެންމެ ލަފްޒެއްވެސް ތިމަންނަމެންގެ ޤުރުއާނުގަ ނޯންނާނެ. އެންމެ ލަފްޒެއްވެސް ނޯންނާނެ. އެއީ ކޮން ޤުރުއާނެއްތޯ؟ މުޞްޙަފް ފާޠިމާ ކިޔުނު ޤުރުއާނެއް އެއީ. ކޮންމެއަކަސް މި އަސްލުގަ މިބައިމީހުން އެއްގޮތަކަށްވެސް އަޅުގަނޑު މި ދެންނެވީ ލޯތްބެއް ނުވޭ އާލު ބައިތުންނަކަށް. އެ އެނގެނީ އަލް ޔަޢުޤޫބީގެ ތާރީޚްގަ އުއްމު ކުލްސޫމް މިހާރު މި ކާވެނި ބައްލަވައިގެންނެވި ޢަލީގެފާނު ޢުމަރު ބިން ޚައްޠާބަށް ލޯބިވަޑައިގަންނަވާތީ، ޢަލީގެފާނުގެ ދަރިކަނބަލުން އެހާ ކުޑައިރުގަވެސް، ކިހާ ކުޑަވާން އުއްމު ކުލްސޫމް ޢުމަރު ބިން ޚައްޠާބަށް، ޢުމަރު ބިން ޚައްޠާބުގެ ނިސްބަތުން ވަރަށް ޅަވާނެ. ވަރަށް ޅަވާނެ. ކޮންމެއަކަސް ކާވެނި ކޮށްދެއްވީމާ، މިބައިމީހުން މެދުގަ ވަރަށް ބޮޑެތި އިޚްތިލާފްތައް އުފެދޭނެތާ. ޢަލީ ބިން އަބީ ޠާލިބް، މުސްލިމެއް ކަމަށް ނުބައްލަވާ ކަމުގަ ވެއްޖެއްޔާ ޢުމަރު ބިން ޚައްޠާބް، ޢަލީ ބިން އަބީ ޠާލިބް ޚަލީފާއެއް ކަމަށް ނުބައްލަވާ ކަމުގަ ވެއްޖެއްޔާ ޢަލީ ބިން އަބީ ޠާލިބަކީ ޢުމަރު ބިން ޚައްޠާބަށް ކިޔަމަނުގަ ހުރި އަޅެއް ކަމުގަ ނުވާ ކަމުގަ ވެއްޖެއްޔާ، ރައްޔިތެއް ކަމަށް ނުވާ ކަމުގަ ވެއްޖެއްޔާ، ދަރިކަނބަލުން ކީއްވެގެންހޭ ދެވަންވީ؟ ދަރިކަނބަލުން ކީއްވެގެންހޭ ދެވަންވީ؟ ދެން އޭގަ ވާނެ ހަމަ ވަރަށް ނުބައިކޮށް އުއްމު ކުލްސޫމަށް އެއްޗިހި ކިޔާފަ. އަޅުގަނޑަށް ކިޔާކަށް ވެސް ނުކެރޭނެ. އަޅުގަނޑަށް ކިޔާކަށް ވެސް ނުކެރޭނެ. އެހާ ނުބައިކޮށް އެއްޗިހި ކިޔާފާނެ. އެމީހުންގެ އެންމެ ބޮޑު ތާރީޚު އެއްފޮތް އެއީ ޔަޢުޤޫބީގެ އައްތާރީޚު. އެހެންވީމަ މީގެ އެނގެނީ އަދި ކޮބާ ހަމަ ވަރަށް ފަހުން އެބައިމީހުންގެ އަލް ފުހައިދު ކަހަލަ ބޮޑެތި ޢިލްމުވެރިން ކަނޑައެޅިގެން ބުނެފަ އޮންނާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހަމަ މުޚާޠަބް ކޮށްފަ، ޔާ ރަސޫލަﷲ، އޭ ﷲ ގެ ރަސޫލާއޭ، އޭ ﷲ ގެ ރަސޫލާއޭ، މި އުއްމަތް ހަލާކުގެ ތެރެއިން އެއްލާލާފީމޭ. މި އުއްމަތް ހަލާކުގެ ތެރެއިން އެއްލާލާފީމޭ. ހަމަ ބުނެފަވާނެ. އެއީ ކީއްވެގެން؟ އެއީ އެމީހުން ދެކޭ ގޮތުގަ ޢަލީ ބިން އަބީ ޠާލިބް ޚަލީފާ ކަމަށް އިސް ނުވީމަ. އެމީހުން ދެކޭ ގޮތުގަ ޢަލީ ބިން އަބީ ޠާލިބް އަސްލުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެން ފަހުގަ ޚަލީފާއަކީ ޢަލީ ބިން އަބީ ޠާލިބް. އެހެންނަމަވެސް ބޭނުން ކުރެއްވީ ކޯއްޗެއް؟ ތުޤިޔާ. އައްތުޤިޔާ. އެއީ އެއްކަލަ ބުނާހެން ބޭރުފުށުން ދައްކަވާލެއްވީ މީސްތަކުންނަށް އެއީ ގޮނޑި ބޭނުން ނުކުރައްވާ ބޭފުޅެއް ކަމަށް. އެހެންނަމަވެސް އަސްލުގަ ޚަލީފާއަކީ އެއީ ޢަލީ ބިން އަބީ ޠާލިބް ކަމަށް މިބައިމީހުން ބުނަމުން ގެންދަނީ. ގަދަކަމުން ޢުމަރު ބިން ޚައްޠާބާ އަބޫބަކުރު ޞިއްދީޤު ގޮނޑި ފޭރިގަތް ކަމަށް މިބައިމީހުން ބުނަމުން ގެންދަނީ. އަސްލު އެބައިމީހުންގެ އަނެއް ޢަޤީދާގެ ތެރޭގަ ހިމެނޭ އެއް ނުކުތާއަކީ އެއީ އިމާމަތު ނުވަތަ ވެރިކަމަކީ އެއީ ނައްޞުން ދެވޭ އެއްޗެކޭ. ނައްޞުން. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރައްވާ ކަމެކޭ ވެރިކަމަކީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިބައިމީހުންގެ ޢަޤީދާގަ ބުނާ ގޮތުން ވެއްޖެޔާ، ޢަލީ ބިން އަބީ ޠާލިބް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްތިޔާރު ކުރައްވާ ނިންމަވާފަ އެއީ ޚަލީފާ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ފަހުގަ. ދެން މިބައިމީހުން ބުނަނީ އަބޫބަކުރު ޞިއްދީޤު ގަދަކަމުން ޚިލާފަތު ފޭރިގަތީއޭ. ޢުމަރުލް ފާރޫޤު ގަދަކަމުން ޚިލާފަތު ފޭރިގަތީއޭ. މީގެން ދޭހަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންމަވާ ކަމެއް އެގޮތަކަށް ނިމިގެން ނުދާކަން. މީ ކަނޑައެޅިގެން ކުފުރު ޢަޤީދާއެއް ނޫންތޯ؟ ﷲ ނިންމަވާ ކަމެއް، إذا قضى أمرا أن يقول له كن فيكون. ވާށޭ، ދެން އެކަމެއް ވެގެންދޭ. އެކަމް މިބައިމީހުން ބުނަނީ ﷲ ނިންމަވާފަ ވާއިރުގަވެސް އަބޫބަކުރު ޞިއްދީޤު ގަދަކަމުން ފޭރިގަތީއޭ. ޢުމަރު ފާރޫޤު ގަދަކަމުން ފޭރިގަތީއޭ. މީ ކާކު ޤަބޫލު ކުރާނެ ވާހަކައެއް؟ ﷲ ނިންމަވާފަވާ ކަމެއް ވެއްޖެޔާ އެކަމެއް ވާނެ. ﷲ އެދިވޮޑިގަންނަވަނީ ޔޫސުފް ޢަލައިހިއްސަލާމް ވެރިކަމަށް ގެންނެވުމަށް. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އިޚްވާނުން ކިހާވަރަކަށް މަސައްކަތް ކުރެއްވި. އެކަން ކުރައްވާ ކޮންމެ މަސައްކަތެއްވެސް ވެގެންދިޔައީ ވެރިކަމަށް ގާތްވުމަށްޓަކާ އެޅޭ ކަމެއް، ކުރެވޭ ކަމެއް ގޮތުގަ ނޫންތޯ؟ އެންމެ ފަހުން ވަގުތު ހަމަ އައިސް ޖެހުމާއެކީގަ ވެރިޔަކަށް އިސްވެ ޔޫސުފް ޢަލައިހިއްސަލާމް. އެހެން ނޫންތޯ؟ އެ ބާވަތަކީ މިބައިމީހުން ބުނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަސްލު މި ނިސްބަތް ކުރެވެނީ ނުކުޅެދުންތެރިކަން. أعوذ بالله من الشيطان الرجيم. އެހެންތާ ވާނީ. އެބައިމީހުންގެ ޢަޤީދާއެއް، އެބައިމީހުންގެ ދީނެއް ބިނާކޮށްފަ އޮންނަނީކީ އެއްގޮތަކަށްވެސް ޢިލްމެއްގެ މައްޗަކަށް ނޫން. އެއްވެސް ކަހަލަ ހަރުދަނާ އުޞޫލެއް ނެތް. އެބައިމީހުންގެ އަތުގަ މިބުނާ އެއްކަލަ މުޞްޙަފް ފާޠިމާސް އޮތީކީ ނޫން. 12 ވަނަ އިމާމް އޭތި ހިފާ ހިނގައްޖެ ސިރްދާބުގެ ތެރެއަށް 5 އަހަރުގަ. ދެން ކިހިނެއް މި ޤުރުއާނެއް ނެތް. އެއީ އެމީހުން އެ ބުނާ މަހްދީ، އިންތިޒާރު ކުރެވިގެންވާ މަހްދީއަކީ. 5 އަހަރުގަ މުޞްޙަފް ހިފާގެން ފިލާފި. ދެން މުޅި 1400 އަހަރު ވެގެން ދިޔައިރުގަ އަދިވެސް ނާންނަނީ އާއެކޭ. ދެން މިހާރު މި މައްސަލާގެ މީހުން ނަގާނީ ޚިޟުރުގެ މައްސަލަ، ޚިޟުރުގެ ވާހަކަ. ޚިޟުރު ބައެއް ސުންނީންނަށް ނިސްބަތްވާ މީހުން ބުނޭތާ، ޚިޟުރު އަވަހާރަވެވަޑައި ނުގަންނަވައޭ. އެކަމަށް އަސްލަކީ ޚިޟުރު އަވަހާރަވެވަޑައިގެންފި. ޚިޟުރު އަވަހާރަވެވަޑައިގެންފި. އެކަމަށް މި މީހުން ނަގަނީ އެއްކަ ސުންނީންގެ ތެރެއިން ބައެއް މީހުން ތިބޭނެތާ. އަބަދުވެސް ޖާހިލުކަމުގަ ތިބޭ މީހުން، މިސާލަކަށް ޚަވާރިޖުންނާ މިއުޅޭ ޞޫފީންގެ ޖަމާޢަތްތަކާ އެއްކޮށް. ޞޫފީންގެ ޖަމާޢަތްތަކުގެ ތެރޭގަ ވެސް ތިބޭނެ ޚިޟުރު އެއީ ދުނިޔޭގަ ހުންނެވި ނަބިއްޔެއްކަން، އަދި ޞޫފީންގެ ޖަމާޢަތްތަކުގެ ތެރޭގަ ހިމެނޭނެ ބައެއް ޖަމާޢަތްތައް ޚިޟުރުގެ ފަރާތުން ޢިލްމު ހޯދާ. ޚިޟުރު ވީތަނެއް އެކަކަށް ވެސް ނޭނގޭނެ ކަމަށް ޚިޟުރުގެ ފަރާތުން އެމީހުން ޢިލްމު ހޯދާނެ. އެހެން ވާގޮތަކީ އެގޮތަށް އެކަ ނިސްބަތް މި މީހުން ވެސް ބުނަނީ، މި މީހުންގެ އެންމެ ފަހުގެ 12 ވަނަ އިމާމް، 12 ވަނަ އިމާމް އަސްލުގަ އެއީ ވާ މީހެއް ވެސް ނޫން. އެބައިމީހުންގެ ތާރީޚީ ފޮތްތަކުގަ ވެސް ވާނެ އަލް ޙަސަނުލް ޢަސްކަރީ. އަލް ޙަސަނުލް ޢަސްކަރީ އެއީ 11 ވަނަ އިމާމް. ޙަސަނުލް ޢަސްކަރީ އަވަހާރަވެވަޑައިގެންނެވީމާ، މިބުނާ ޔަޢުޤޫބީގެ ތާރީޚުގަ ވެސް އިންނާނެ ގެނެއްސަ، އަވަހާރަވެވަޑައިގެންނެވީމާ، އޭރުގަ ހުރި ވެރިޔާ ވާރުތަ މުދާ ބެއްސެވުމަށްޓަކާ، ޙަސަނުލް ޢަސްކަރީގެ ދަރިޔަކު ހުރިތޯ ބެއްލެވިއޭ. އަދި ދެ އަނބިން ހުންނެވި އެވަގުތުގަ. ދެ އަނބިން ވެސް ގެންނަވާގެން، އެ ދެ އަނބިން ވަކި ތަނެއްގަ ބައިތިއްބަވާގެން، އެ ދެ އަނބިންގެ ބަނޑުގަ ވެސް ޙަސަނުލް ޢަސްކަރީގެ ދަރިޔަކު ވޭތޯ ބެއްލެވިއޭ. އެންމެ ފަހުން ޙަސަނުލް ޢަސްކަރީއަކަށް ދަރިޔަކު ނެތުމުން، އެއްގޮތަކަށް ވެސް ނެތުމުން، އޭނާގެ މުދާ ބެހީ އޭނާގެ ބޮޑުބޭބެއަކަށާ އަދިވެސް ދެން ވާރުތަވާ އެންމެ މީހަކަށް، ދެ މީހަކު ހުރި. ދެ މީހުންނަށް މުދާ ބައްސަވާ ނިންމަވާލެއްވީ ޙަސަނުލް ޢަސްކަރީއަށް އެއްވެސް ދަރިޔަކު ނުލިބުމުން. އެކަމަކު މިބައިމީހުންގެ މި އެއްކަލަ ބުނާހެން އިސްލާމް ދީނުގަ ބަދަލު ހިފުމުގެ ގޮތުން މި އުފެއްދި އާ ދީން މުޅިން ނެތިގެން ހިނގާދާނެތާ 12 ވަނަ އިމާމަކު ނެތިއްޔާ. ޙަސަނުލް ޢަސްކަރީ މަރުވެގެން ދިޔައީ. މުޅި ޢާއިލާ އެއްކޮށް ފޮހެވިގެން ދިޔައީ. 12 ވަނަ އިމާމަކު ހޯދަން އެބަޖެހޭ. ދެން މި ބުނީ ޙަސަނުލް ޢަސްކަރީއަށް ދަރިކަލަކު ހުއްޓޭ. ކޮބާ ދަރިކަލުން؟ ސިރުދާބަށް ވަޑައިގެންފި. އެއީ އަސްލުގަ އަނެއް މި އަސްލު އެ ކޮންސެޕްޓަކީ. ބޭނުންވަނީ ބަޔަކު މީހުންނަށް އަންގަދޭން 12 އިމާމުން ހަމަ ވެއްޖެކަން. އެކަމަކު 12 ވަނަ އިމާމު ލޮލުން ދުށް މީހަކު ނެތޭ ދުނިޔެއަކު. މުޙައްމަދު ބިން ޙަސަން އަލް ޢަސްކަރީ. އެއީ އެމީހުން ބުނާ މަހްދީއަކީ. އެކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަ ޙަދީޘްފުޅުތަކުން ސާބިތުވަނީ، މަހްދީފާނު ވަޑާންނަވާނީ އެކަލޭގެފާނުގެ ޞުލްބުންކަން، އެއީ އަދި އިމާމް ޙަސަނުގެ ދަރިފަސްކޮޅުންކަން، ޙުސައިންގެ ދަރިފަސްކޮޅުންނެއް ނޫން. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞައްޙަ ޙަދީޘުން ސާބިތުވާ ގޮތުގަ، އެ މަހްދީއަށް ކިޔޭނެ ނަމަކީ މުޙައްމަދު ބިން ޢަބްދިއްލާހް. މި މީހުންގެ މަހްދީއަށް ކިޔަނީ މުޙައްމަދު ބިން ޙަސަން އަލް ޢަސްކަރީ. ތަފާތު، ކިހާ ބޮޑު ތަފާތެއް އެބައޮތް؟ ވަރަށް ފަހުން ދަޢުވާކުރި މި މީހުން މަހްދީ އަތުވެއްޖެ ކަމަށް. ކޮބައި މަހްދީއަކީ؟ ޙަސަން ނަޞްރުﷲ. އެހެން ނަމެއްގަ އައީޔޯ. މީހުންތައް ސަލާމަތް ކުރުމަށްޓަކާ ޙަސަން ނަޞްރުﷲ އެއީ އެމީހުންގެ މަހްދީ ކަމަށް. ސިއްރިއްޔާތުގެ އެމީހުންގެ ތެރޭގަ އެ ޚަބަރު ފެތުރިއޭ، ޙަސަން ނަޞްރުﷲއަކީ އެބައިމީހުންގެ މަހްދީ ކަމަށް. އެކަމަށް މަހްދީ ގައިގަ ހުންނަވާ އެއްވެސް ސިފައެއް ނެތް. މަކަރާ ޙީލަތާ ދޮގުހެދުމާ ހުރިހާ ނުބައިކަމެއް މި ޙަސަން ނަޞްރުﷲ ގައިގަ ހިމެނިފަ ވާތީ، އެކަން މިހާރު އޮތީ ތަންކޮޅެއް އޮއްބާލާފަ. އެ ވާހަކައެއް ނުދައްކާނެ. އެކަމަށް ހަމަ ވަރަށް ގަދަޔަށް މީގެ 3 އަހަރު ކުރިން ފެތުރިގެން ދިޔަ، ޚާއްޞަ ގޮތެއްގަ އިޒްރޭލާ ދެކޮޅަށް އޭނާ އެއްކަލަ ބުނާހެން، ފާޑެއްގެ ރޭވުންތަކެއް ރާވައިގެން ކުރި ކަންތައްތަކުގެ ތެރޭގަ ތިމަންމެންގެ މަހްދީ އަތުވެއްޖެ. އަތުވެއްޖެ ކިޔާގެން ކާކު ހެއްޔޭ މަހްދީއަކީ؟ އަހަރުން ކައިރީގަސް ބުނި ކާކު ހެއްޔޭ މަހްދީއަކީ؟ އޭރުގަ އަހަރުން ހުރީ ސައުދީ އަރަބިއާގަ ވިއްޔަ. ކާކު ހެއްޔޭ މަހްދީއަކީ؟ އެހެރީއެއްނޫންހޭ ތިމަންމެންގެ ޙަސަން ނަޞްރުﷲ. އެކަމަށް މިހާރު އެމީހުންނަށް އެނގިއްޖެ އަސްލުގަ ޙަސަން ނަޞްރުﷲ ގައިގަ ނެތްކަން ކުޅަދާނަ ކަމެއް. އެއްވެސް ކަހަލަ ކުޅަދާނަ ކަމެއް ނެތްކަން، އިސްލާމީ އުއްމަތަށް މި ޖެހިފައިވާ މުޞީބާތްތައް ސަލާމަތް ކުރަން، ޚާއްޞަ ގޮތެއްގަ ޝީޢާއިން އެ ކުރަމުން ގެންދާ ނުބައި ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ. އެހެންވީމަ އެކަން ހުއްޓާލި މިހާރު. އެކަން ހުއްޓާލި. ކޮންމެއަކަސް މީ އަސްލުގަ ބުނާކަމަށް ވެއްޖިއްޔާ މިބައި މީހުންނަށް ވެސް މި ހުރިހާ ނުބައި ކަމެއް މި ބަދަލު އިސްލާމް ދީނަށް ނައްތާލުމަށްޓަކާ، މުސްލިމުންނަށް ޚާއްޞަ ގޮތެއްގަ ޢުމަރު ބިން ޚައްޠާބް ޤާދިސިއްޔާ ހަނގުރާމައިގަ މިބައި މީހުން ބަލި ކުރުމާ ވިދިގެން އުފެދުނު ޙަސަދަވެރިކަމާ ރުޅިވެރިކަމެއްގަ މިބައި މީހުން އުފެއްދި އާ ދީނެއް މީ ޝީޢާންނަކީ، ރާފިޟީންނަކީ. މީ ދީނާ އެއްވެސް ކަހަލަ ގުޅުން ހުރި ބައެއް ނޫން. އެހެނީ، ކީރިތި ޤުރުއާނަށް އީމާންވާ ބައެއް ނޫން އެއީކީ. ކަނޑައެޅިގެން މިބައި މީހުންގެ ބޮޑު އިމާމެއް ކަމުގަވާ އައްނޫރީ ޠަބްރަސީ، އައްނޫރީ ޠަބްރަސީއެއް ނޫން. ކާކުތައި ކޮން ނަމެއްތަ އޭނަ ކިޔަނީ؟ ކޮންމެއަކަސް އޭނަ ލިޔެފަ ފޮތަށް މި ކިޔަނީ فصل الخطاب في إثبات تحريف كتاب رب الأرباب. ނޫރީ ޠަބްރަސީ ހަމަ. ނޫރީ ޠަބްރަސީ ރަނގަޅު ނަން މި ކިޔުނީސް. ނޫރީ ޠަބްރަސީ ލިޔެފަ ފޮތް فصل الخطاب في إثبات تحريف كتاب رب الأرباب. އެ އޮންނަނީ އެއްކަލަ ބުނާހެން ފާޞިލް، ޙައްދުލް ފާޞިލް އެއްނު. ސީދާވެގެންވާ ބަސް، އެއްވެސް ޝައްކެއް އޮޅުމެއް އޭގަ ނުވާ ބަސް، ކީރިތި ޤުރުއާނަކީ އެއީ ތަޙްރީފް ނުވަތަ އެއީ ބަދަލު ކުރެވިފައިވާ ފޮތެއްކަން ސާބިތު ކުރުމަށްޓަކާ އެ ފޮތަށް ކިޔާ ނަމަކީ ވެސް. فصل الخطاب في إثبات تحريف كتاب رب الأرباب. މީގަ ވާނެ އެތައް ސަތޭކަ ރިވާޔަތްތަކެއް އޭނަ ގެނެސްފަ، ކީރިތި ޤުރުއާނަކީ އެއީ އަސްލު ގެއްލިފައިވާ އަބޫބަކުރު ޞިއްދީޤް، ޢުމަރުލް ފާރޫޤް އަދި މުސްލިމުން ހަދާފައިވާ ފޮތެއްކަމުގަ. ގާތްގަނޑަކަށް ބުނާކަމަށް ވެއްޖިއްޔާ 1200 ރިވާޔަތް އިޙްސާން އިލާހީ ޡަހީރު ވެސް މިމީހުންގެ ފޮތްތަކުން ނަގާފަވޭ ކީރިތި ޤުރުއާނަކީ އެއީ ބަދަލުކޮށް ހަލާކުކޮށްލެވިފައިވާ ފޮތެއްކަން ސާބިތުކޮށްދޭން. އެކަމަކު، މިބައިމީހުންނަށް މިބުނާ ޤަނާތުލް މުސްތަޤިއްލުގަ ކުރެވުނު އަނެއް ބަޙްސްގަ ވެސް، ސުންނީންގެ ތެރެއިން ޢިލްމުވެރިޔަކު އޭނާ ޗެލެންޖް ކޮށްފައިވޭ ޝީޢީންގެ ޢާލަމުން އެއްކޮށް، އެންމެ ރިވާޔަތެއްވެސް، އެންމެ ރިވާޔަތެއްވެސް އެބައިމީހުންގެ ފޮތްތަކުން ގެނައުމަށް ކީރިތި ޤުރުއާނަކީ އެއީ ތަޙްރީފް ކުރެވިފައިވާ ﷲ ބާވައިލެއްވި ގޮތަށް އޮތް ފޮތެއްކަން ސާބިތުކޮށްދޭން އެންމެ ރިވާޔަތެއްވެސް ގެންނާށޭ. އެންމެ ރިވާޔަތެއްވެސް ނުގެނެވޭނެ. ކީރިތި ޤުރުއާނަކީ ބަދަލު ނުވެ އޮތް ފޮތެއްކަމަކަށް އެންމެ ރިވާޔަތެއްވެސް ޝީޢީންނަކަށް ނުގެނެވުނޭ. ނުވެސް ގެނެވޭނެ. އެއީ ކީއްވެގެން؟ އެބައިމީހުން ފޮތްތައް އޮތީ ލިޔެ ނިމިފަ. އެއިން ފޮތެއްގަ ނެތް. އަދި ކީއް އެބައިމީހުންގެ އެންމެހާ ޢިލްމުވެރިން ބުނަމުން ގެންދަނީ ކީރިތި ޤުރުއާނަކީ އެއީ މުޙައްރަފް ތަޙްރީފް ވެފައިވާ ފޮތެއްކަމަށް. އޭގެ ތެރޭގަ ހިމެނޭ މި ރެވޮލިއުޝަންގެ ލީޑަރު އާޔަތުﷲ ޚުމައިނީ. އޭނާގެ ކަޝްފުލް އަސްރާރް ފޮތުގައި އަދި ހަމަ އެގޮތަށް އޭނާގެ ޙުކޫމާތުލް އިސްލާމިއްޔާ މި ފޮތްތަކުގަ ކަނޑައެޅިގެން ބަޔާންކޮށްފައިވާ ކީރިތި ޤުރުއާނަކީ އެއީ އަސްލު އޮޅިފައިވާ ފޮތެއްކަމަށް. އެބައިމީހުންގެ ފޮތަކީ އެއީ މުޞްޙަފް ފާޠިމާ ކަމަށް އެ ޢަޤީދާ ފެތުރުމަށްޓަކާ ވަރަށް މަސައްކަތްކޮށްފަ އޮންނާނެ. އަދި ޚާއްޞަ ގޮތެއްގަ އިމާމުންނަށް ދެވިފައިވާ މަޤާމްތައް، ނަބީންނަށްވުރެ މަތީ މަޤާމެއް ދެވިފައިވަނީ، ރަސޫލުންނަށްވުރެ މަތީ މަޤާމެއް ދެވިފައިވަނީ. އެހެންވެގެން، ޙުކޫމާތުލް އިސްލާމިއްޔާގަ އާޔަތުﷲ ޚުމައިނީ، އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުން ތަޢުރީފް ކުރާ ބޮޑު އިސްލާމީ ލީޑަރެއް އެއީ. އެއީ އެނގިގެން ނުވާތީ އިނގޭތޯ، ކޮންމެ ގޮތެއް ވެސް އެނގިފައި ވާނަމަ ހަމަ ޔަޤީނުން ވެސް އެފަދަ މީހަކަށް ތަޢުރީފެއް ނުކުރާނެ. އަލްޙުކޫމާތުލް އިސްލާމިއްޔާގަ އާޔަތުﷲ ޚުމައިނީ ބުނެފައިވާނެ، إن لأئمتنا مقامًا، ތިމަންމަންގެ އިމާމުންނަށް، މިބުނާ އިމާމުންނަށް، އަދި އެމީހުންގެ ތެރެއިން މިހާރުވެސް އަންނަ އިމާމުންނަށް، إن لأئمتنا مقامًا لم يبلغه، އިނގޭ، އެ މަޤާމަކަށް ނުވެސް ދެޔޭ، ނުވެސް ދެވޭނެ. لا ملك مقرب ولا نبي مرسل. އެއްވެސް މަލާއިކަތަކަށް އެ މަޤާމަކަށް ނުދެވޭނެ. އަދި ކުއްތަން ކުރެވިފާ މަލާއިކަތަކަށް އަދި ފޮނުވިފާވާ ރަސޫލަކަށްވެސް އެ މަޤާމަކަށް ނުދެވޭނެ. ނުދެވޭނެ އިނގޭތޯ. އެއީ އެބައިމީހުންގެ ޢަޤީދާގަ ވާގޮތުން ވެއްޖެޔާ، އިމާމަކު މަރެއް ނުވާނެ އޭނަގެ އަމިއްލަ އިޚްތިޔާރުގަ ނޫނީ. އަސްލުވެސް އެއްވެސް އިމާމަކު މަރެއް ނުވާނެ އަމިއްލަ އިޚްތިޔާރުގަ. އެނގޭނެ މަރުވާނެ ވަގުތު. އޭނައަށް އެނގޭނެ ދުނިޔޭގަ ވާ ހުރިހާ ސިއްރުތަކެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގަވާ، ލައުޙުލް މަޙްފޫޡުގަވާ އެންމެހާ އެއްޗެއް އެނގިގެން ވާނެ. މަރުވާނެ ވަގުތާ، އަލުން ފޮނުއްވޭނެ ވަގުތާ، ދުނިޔޭގަ ހުންނާނެ ދުވަހާ، ދުނިޔޭގަ އޭނައަށް ލިބޭނެ ހުރިހާ ކަމެއް އޭނާ އެނގޭނެ، އޭނާ ދުނިޔޭގަ ހުންނައިރުގަވެސް. އެހެންވީމަ މަރުވެގެން ދަނީ އޭނާގެ އަމިއްލަ އިޚްތިޔާރުގަ. އޭނާގެ އަމިއްލަ އިޚްތިޔާރެއް ނެތްކަމުގަ ވެއްޖެޔާ ދުނިޔެއަކު އޭނާ ނުދާނެ. ލައުޙުލް މަޙްފޫޡުގަވާ ހުރިހާ އެއްޗެއް އެނގޭނެ. އެހެންވީމަތާ، އެބައިމީހުން އޮންނާނެ ވަރަށް މަޝްހޫރު ޚުޠުބާއެއް، އަލްޚުޠުބަތު ޠަންޖިއްޔާ ކިޔުނު ޚުޠުބާއެއް. އޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުރިހާ ސިފަތަކެއް، ހުރިހާ ސިފަތަކެއް ޢަލީ ބިން އަބީ ޠާލިބަށް އެމީހުން ދީފަވާނެ. އޭގަ އޮންނަނީ، هو الأول والآخر والظاهر والباطن، ޢަލީ ބިން އަބީ ޠާލިބަށް. ﷲ ގެ އިސްމުފުޅުތަކެއް ނޫންތޯ މީ؟ ﷲ ގެ ހުރިހާ އިސްމުފުޅުތަކެއް ޚުޠުބަތު ޠަންޖިއްޔާ މީގަ ކަނޑައެޅިގެން ދީފަ އޮންނާނެ. هو الأول والآخر والظاهر والباطن وهو بكل شيء عليم. ކީރިތި ޤުރްއާނުގެ ހުންނަ އާޔަތްތަކުގަ ހުރި ހުރިހާ ސިފަތަކެއް، 99 އިސްމުފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެންވާ ހުރިހާ އިސްމެއް ވާނެ ޚުޠުބަތު ޠަންޖިއްޔާގަ ޢަލީ ބިން އަބީ ޠާލިބަށް ދެވިފަ. ޢަލީ ބިން އަބީ ޠާލިބަށް ހުރިހާ ސިފަފުޅުތަކެއް ދެވިފަ ވާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަވެސް މިކަހަލަ ފިކުރާތަކެއް އެބަހުރި. މިސާލަކަށް ޚައިބަރު ފަތަޙަ ކުރެއްވި ދުވަހުގަ ޢަލީ ބިން އަބީ ޠާލިބަށް ދެއްވި މުޢުޖިޒާތަކޭ ކިޔާގެން އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރުވެސް ވާހަކަތަކެއް ފެތުރިގެންދާނެ. އެއް އަތްޕުޅުން ޚައިބަރުގެ ދޮރު އަނބުރުއްވާލެއްވި ވާހަކަޔާ، އެތައް މުސްލިމުންނަށް ނޫފުލުން ހިލައެއް އުފުއްލެވި ވާހަކަޔާ، އަޅުގަނޑުމެން ތެރޭގަ މިހާރު އިހުޒަމާނުގެ ހެދިފައިވާ ވާހަކަތަކެއް އެއީ. އަޅުގަނޑަށްވެސް ކޮންމެވެސް މީހަކު އޭގެ ފޮތެއް ދެއްކި. ޢަލީ ބިން އަބީ ޠާލިބުގެ މާތްކަމާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު، ވަރުގަދަކަމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ވުރެވެސް އެ ފޮތުގަ ވަނީ މާ ބޮޑަށް ކުޅަދާނަކަން ދެއްވާފަ. މިބައިމީހުންވެސް ދެކޭ ގޮތުގަ މާ ގަދަވާނެ. ޢަލީ ބިން އަބީ ޠާލިބް މާ ފުރިހަމަވެގެން ވާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ވެސް. އެއީ ކީއްވެގެން؟ ޢަލީ ބިން އަބީ ޠާލިބްގެ މަންމާފުޅަކީ ކާކު؟ އެގޮތުން އެމީހުން ބަލާނެ. ހަމަ އެގޮތަށް ޙަސަން ވެސް، ޙުސައިން ވެސް ﷲ ގެ ރަސޫލާއަށްވުރެ މަތިވެރިކޮށްފަވާނެ އެބައިމީހުން. އެމީހުން ބުނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބައްޕާފުޅަކީ ކާކު؟ މުޙައްމަދު، ކީކޭ؟ ޢަބްދުﷲ. އެހެންނު؟ ޢަބްދުﷲ ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވީ ކޮން ގޮތެއްގަ؟ މުޝްރިކެއް ގޮތުގަ ހުންނަވައިގެން. ހަމަ އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މަންމާފުޅަކީ އާމިނަތު ބިންތު ވަހަބް. ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވީ މުޝްރިކެއް ގޮތުގަ ހުންނަވައިގެން. އެހެންވީމަ ބުނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބައްޕާފުޅާ މަންމާފުޅަކީ ދެ ކާފަރުންނޭ. އެހެން ވެއްޖިއްޔާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަރަޖަ ދަށްވެގެން ދާނެ އިމާމް ޙަސަނާ ޙުސައިނަށްވުރެ، އަދި ފާޠިމާ ބިންތު މުޙައްމަދަށްވުރެ. އެއީ ކީއްވެ؟ ފާޠިމަތު ބިންތު މުޙައްމަދުގެ ބައްޕާފުޅަކީ ކާކު؟ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. މަންމާފުޅަކީ ކާކު؟ ކާކު؟ ޚަދީޖާ. އެހެންނު؟ އެހެންމަ ކޮންމެ ގޮތެއްވިޔަސް ދެ މުސްލިމުން، އަނެއްކާ އެއް ނަބީއެއް، އަނެކަކީ އެހާ މަތިވެރިވެގެންވާ އަންހެން ކަމަނާ. ކޮންމެ ގޮތެއްވިޔަސް އެބަ ޙަސަބާ ނަސަބު ގޮތުންވެސް މާ މޮޅުވެގެން ދާކަމަށް ނިންމަނީ. އެހެންމަ އެ ބުނަނީ ކީކޭ؟ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ވުރެ ފާޠިމަތު ބިންތު މުޙައްމަދު މާ މަތިވެރިވެގެންވޭ، އެއީ އިލާހެކޭ. ހަމަ އެގޮތަށް ޙަސަނާ ޙުސައިނާ މާ މަތިވެރިވެގެންވޭ، އެވެސް ދެ އިލާހަކަށް ލެބުނު ދެ ދަރިންނޭ. އެހެން ވާގޮތަކީ މިބައިމީހުންގެ ޢަޤީދާ ވަރަށް ބޮޑަށް ފާސިދުވެފަވަނީ. ވަރަށް ބޮޑަށް. ޢަޤީދާއެއް ނުވެސް ނެތް. އެހެނީ އެބައިމީހުންގެ ޢަޤީދާ ބިނާކުރަން ނުވަތަ ޢަޤީދާ ނެގުމަށްޓަކާ ބޭނުންވަނީ ކީރިތި ޤުރުއާން. އީމާނެއް ނުވާނެ. ވަރަށް އަވަހަށް މިހާރު އަޅުގަނޑުމެންގެ ކުއްޖަކު އެހެން މީހަކާ ބައްދަލުކޮށްފަ ބުނާއިރު ބުނާނެ، ނޫނެކޭ ހަމަ ތިމަންނަމެން އީމާން ވަމޭ. ހަމަ ޖެހިލުމެއް ނެތި ބުނާނެ ޤުރުއާނަށް އީމާން ވަމޭ. އެކަމަކު ދެން މިސާލަކަށް އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކަސް ބުނަނީ، އީމާން ކިހިނެއްހޭ ކަލޭމެން ވާނީ؟ ކަލޭމެން ޤަބޫލު ކުރާ ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މާތްވެގެންވާ ޞަޙާބީންނަކީ އެއީ މުރްތައްދުވެފައިވާ ބައެކޭ. ކިހިނެއްހޭ މުރްތައްދުވެފައިވާ ބައެއްގެ ކައިރިން ޤުރުއާން ނަގާނީ؟ އެހާ ހިސާބުން މައިތިރިވާނެ. މުރްތައްދުވެފައި ތިބި ބައެއްގެ ކައިރިން ކިހިނެއް ޤުރުއާން ފަދަ ޙުއްޖަތެއް އެމީހުން ޤަބޫލު ކުރާނީ؟ އެމީހުން އެބަ ޤަބޫލު ކުރޭ ޞަޙާބީންނަކީ މުރްތައްދުވެފައި ތިބި ބައެއްކަން. އަދި އޭގެ ތެރޭގަ ޤިޔާމަތް ދުވަހުން ޢުމަރު ބިން ޚައްޠާބު ގެނެވޭނީ 80000 ޗެންޗޭނު ޖެހެވިގެން ގެނެވޭނެ ކަމަށް އޮންނަނީ. ނަރަކަ އެއްލާލުމަށްޓަކާ 80000. އިބިލީހަށް ވުރެވެސް މާ ގަދަފަދަވެގެންވާ ޢަޒާބު ދެވޭނެ ކަމަށް. އަބޫބަކުރު ޞިއްދީޤު، ޢުމަރުލް ފާރޫޤު. އެއީ ކީއްވެ؟ ދީނުގެ އެންމެ ވަރުގަދަޔަށް ޚިދްމަތް ކުރެއްވި ބޭފުޅުން. ޞަޙާބީން އެއީ. މިހާރު ކުރީގެ ގޮސްފައިވާ އުއްމަތްތަކުގަ ކޮންމެ މީހަކާ ސުވާލު ކުރެވުނަސް، މޫސާ ޢަލައިހިއްސަލާމުގެ އެންމެ މާތް ބޭކަލުންނަކީ ކޮންބައެއްތޯއޭ؟ މޫސާ ޢަލައިހިއްސަލާމާ އެކުގަ އުޅުއްވި ބޭފުޅުންނޭ. ޢީސާ ޢަލައިހިއްސަލާމްގެ ކައިރީގަ އުޅުއްވި ބޭފުޅުންގެ ތެރެއިން އެންމެ މާތްވެގެން ވަނީ ކޮންބައެއްތޯ؟ ޢީސާ ޢަލައިހިއްސަލާމްގެ އެންމެ އަރިހުގަ ތިއްބެވި ބޭފުޅުންނޭ. އެކަމަކު މުޙައްމަދުގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން އެންމެ ގޯސް ބަޔަކީ ކޮބާހޭ ބުނެފިއްޔާ ބުނާނީ ކޮންބައެކޭ؟ ޞަޙާބީންނޭ. أعوذ بالله من الشيطان الرجيم. ހުރިހާ އުއްމަތްތަކެއްގެ ޢަޤީދާޔާ ޚިލާފުވާނެ މިމީހުންގެ ޢަޤީދާ. ކުރީރޭގަ ބަޔާން ކުރެވިފަ ވާނެ މިބައިމީހުންގެ އަމިއްލަ އިޢުތިރާފް ވާނެ. އަދި އެކަން ބަޔާންކޮށްފަ ވާނެ އިމާމު އަލް ޚަޠީބް، މުޙިއްބުއްދީން އަލް ޚަޠީބް ބަޔާންކޮށްފަ ވާނެ، ޚުޠޫޠުލް ޢަރީޟާ ކިޔުނު ފޮތުގަ ބަޔާންކޮށްފަ ވާނެ. ހުރިހާ އުއްމަތްތަކެއްގަ ތިބި، ހުރިހާ މިއްލަތެއްގެ، ހުރިހާ ފިރުޤާތަކެއް ވެސް އެއްބަސް ވާނެޔޭ، ނަޖާތު ނުވަތަ ރައްކާތެރިކަން ލިބެނީ މީހާ لا إله إلا الله محمد رسول الله ކިޔާގެން ކަމަށް. އަޅުގަނޑު ދެންނެވިން މިބައިމީހުން ޝިޔަޢީންތައް، ޚާއްޞަ ގޮތެއްގަ އިސްނާ ޢަޝަރީން، ޖަޢުފަރީން، އިމާމީން، އިނގޭތޯ؟ މި ރާފިޟީން، މި މީހުން ދެކޭ ގޮތުގަ لا إله إلا الله محمد رسول الله ކިޔާގެން ހުރި ކަމުގަ ވިޔަސް، لا إله إلا الله محمد رسول الله ކީ ކަމުގަ ވިޔަސް، ނަމާދު ކުރި ކަމުގަ ވިޔަސް، ރޯދަ ހިފި ކަމުގަ ވިޔަސް، ޒަކާތް ދިން ކަމުގަ ވިޔަސް، ޙައްޖުވި ކަމުގަ ވިޔަސް، އޭނާއެއް އިސްލާމެއް ނުވާނެ، މުސްލިމަކަށް ނުވާނެ، އޭނާ އެބައިމީހުންގެ 12 އިމާމް، ޚާއްޞަ ގޮތެއްގަ އެބައިމީހުންގެ 12 ވަނަ އިމާމް މުޙައްމަދު އިބްނުލް ޙަސަން އަލް ޢަސްކަރީ އިމާމް ވެއްޖައުމަށް ދާންދެން. ކޮބާތޯ އެބައިމީހުންގެ 12 އިމާމުންނަކީ؟ އެންމެ ފުރަތަމަ ޢަލީ ބިން އަބީ ޠާލިބް، ދެން ޙަސަން، ދެން ޙުސައިން، ދެން ޢަލީ ޒައިނުލް ޢާބިދީން، ދެން މުޙައްމަދުލް ބާޤިރު، ދެން ޖަޢުފަރު ޞާދިޤް، ދެން މޫސަލް ކާޡިމް، ދެން ޢަލީ ރިޟާ، ދެން މުޙައްމަދުލް ޖަވާދު، ދެން ޢަލީލް ހާދީ، ދެން އަލް ޙަސަނުލް ޢަސްކަރީ، ދެން އެއަށްފަހުގަ މުޙައްމަދު އިބްނުލް ޙަސަނުލް ޢަސްކަރީ. މި 12 އިމާމު، 12 އިމާމު ދުނިޔެއަކަށް އައި މީހެއް ވެސް ނޫން އެއީ. ނުވެސް އަންނާނެ، ދުވަހަކުވެސް ނަންނާނެ. އެމީހުން ބުނަނީ ކީކޭ އޭނަ އަންނާނެ. ފުރަތަމަ ބުނީ ކުޑަކުޑަ ޣައިބަކަށް ދިޔައީ. ދެން އެއަށްފަހުގަ ދުވަސްތަކެއް ވީމަ ބުނީ ބޮޑުވެގެންވާ ޣައިބަކަށް ގޮއްސިއޭ. ދެން މިހާރު ނޭނގެ ކޮން ކަހަލަ ޣައިބަކަށް ފޮނުވާނީ. ދުވަހަކުވެސް އަންނާނެ މީހެއް ނޫން. އެ ފޮތަކީ ވެސް އޮތް ފޮތެއް ނޫން. އެކަމަކު އާ ދީނެއް ހަދާގެން އެބައިމީހުން އެބަވޭ ދީނުގަ މީހުން މަގުފުރެއްދުމަށްޓަކާ މަސައްކަތް ކުރަން. ދަންނަވަންތޯ މިބައިމީހުން މި ދެކޭ ގޮތުގަ ހަމަ އެގޮތަށް ޚަވާރިޖުން ވެސް ދެކޭ. މިބައިމީހުން ބުނަނީ ނޫންތޯ لا إله إلا الله ކިޔަސް، ނަމާދު ކުރިޔަސް، ރޯދަ ހިފިޔަސް، ޙައްޖު ވިޔަސް، ހުރިހާ ހެޔޮކަމެއް ކުރިޔަސް މުސްލިމަކަށް ނުވާނެ. ޚަވާރިޖުން ވެސް ހަމަ އެގޮތަށް لا إله إلا الله محمد رسول الله ކިޔަސް، އޭނާ އަނެއް ފަސް ވަގުތު ނަމާދު ކުރިޔަސް، މިތާ ތިބޭ ފަސް ވަގުތު ނަމާދު ކުރާ އެންމެނަކީ ކާފަރުން. ފަސް ވަގުތު ނަމާދު ކުރާ އެންމެނަކީ ވެސް އެމީހުން ކައިރީ ކާފަރުން އަސްލުގަ. އެއީ ކީއްވެގެން؟ މިތަނަށް އައިސް ނަމާދު ކުރާތީ. އެހެންމަ އަސްލުގަ ޚަވާރިޖުން ވެސް ދެކޭނެ ހަމަ މި ނަޒަރިއްޔާ. ހަމަ ދާދި އެއްގޮތަށް ދެކޭނެ. މިބައިމީހުން މި ބުނާ ގޮތުގަ ކިތަންމެ ވަރަކަށް ހެޔޮކަން މި ބުނާހެން لا إله إلا الله ކީ ކަމުގަ ވެސް މުސްލިމަކަށް ނުވެވޭނެ. ހަމަ އެގޮތަށް ޚަވާރިޖުން ވެސް ކިތަންމެ ހެޔޮކަމެއް ކުރި ކަމުގަ ވެސް ނުވެވޭނެ. އެބައިމީހުންގެ އެ ނަޒަރިއްޔާ ޤަބޫލުކޮށްފުމަށް ދާންދެން. އެ ދެކޭ ގޮތް ޤަބޫލުކޮށްފުމަށް ދާންދެން. އެބައިމީހުންގެ އެ އެކެއް ބުނާހެން އެ ޚިޔާލާތާ އެ ފިކުރާޔަށް މީހާ ފުރިހަމަ ވަދެއްޖައުމަށް ދާންދެން މުސްލިމަކަށް ނުވެވޭނެ. އެހެންމަ ވަރަށް ނުބައިވެގެންވާ ފިރުޤާތަކެއް މީ. އަޅުގަނޑުމެން ބަލަންވީ އަހްލުއް ސުންނަ ވަލް ޖަމާޢަތުގެ މަތީގަ އަޅުގަނޑުމެން ސާބިތުވޭތޯ، ކީރިތި ޤުރުއާނާ ސުންނަތަށް ޢަމަލުކޮށްގެން، ޞަޙާބީން ގެނެސްދެއްވި ގޮތަށް އަޅުގަނޑުމެން އުޅެވިއްޖެ ކަމުގަ ވާނަމަ، މި ޚިލާފްތަކާ، މި ނޭދެވޭ ކަންތައްތައް އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރެއިން މުޅިން ނެތިގެން ހިނގާދާނެ. އިންސާނުން ކަމަށް ވާތީ އިންސާނީ ސިފަ ނުހުންނާނެކޭ ނުދަންނަވަން. ކޮންމެ މީހެއްގެ ވެސް ކުށް ކުރެވޭނެ މީހެއް. كل بني آدم خطاء وخير الخطائين التوابون. އެންމެ ހެޔޮވެގެންވާ މީހަކީ ގިނަ ގިނައިން ތައުބާވާ މީހާ. އެހެންވީމާ، އަޅުގަނޑުމެން ދަންނަންވީ އަޅުގަނޑުމެން މިތިބަ އަޚުންގެ މެދުގަ އެއްބައިވަންތަކަން އާލާކޮށް، ގުޅުން ބަދަހި ކުރެވޭތޯ ބަލަންވީ. މިފަދަ ނުރައްކާތެރި ފިރުޤާތަކުން ޢިބްރަތް ލިބިގެން، އަޅުގަނޑުމެންގެ ދީނުގެ މަތީގަ އަޅުގަނޑުމެންގެ ފައިތިލަ ސާބިތު ކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަންވީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮ ބަސް ކަނުލާ އަޑުއަހާ، އަދި އެއާ އެއްގޮތަށް ފުރިހަމައިން ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.